Name story go up in a sinijare pretemia alume mingla wapya. Tinimatin sabimaro, monumentally yida tare, Shigalene me ye can, Mudo yandi, Saint Cedar Lens, or as a lamp from a bango, general nilinga tin sabima pibarebia. Okay, so lenim starting in all, general name story chenegani bureau, a columnu seven sasia gone a pierce and ye praloga zalanwe go need anti sabima pillo, general chenego sacralo da bibombia. Video did deny tishia about that pinaha no di colony go and itabi bombia. Tinimaro ami chono ingo, Luji di yola kebare. Bonanga wawa pai pai. Mizika nete pinebi, lebingo tawny bae. Miasiga me, one by guy shishwene, tiny yeno, bomogo, one by esi echiga, bonjani bae. Nayo didi nakugaro, karonsa doye sabin jama, katadaluwa. Tuya nakangaro, gabli lumerilo, nakantu bido, lani bae. Eriluga tiny yene, mielo mimine, susan lila, jini bae. Tuyoni de injigaro, jinanji wa on totare. Change jijiga in yit ema. Eri inji bawinjimaro, inga tongli ime kawiwi ma shibai. Ede jiga, a me choye emo ho yodo, ne yotu mumugu jibi, a jengu an oni bai. Meni no yotu, siro ja yotu, gomu shen yotu, pakangu jiro ne yo limune, kunjo kunda yotu, jinga my ushinji. Erilo soli lare yotu ebino, danya jigo nyaba bakomo din duto biro, mielombu pesa piebiro, a sway bugani de yakani no yotu. Erilo soli angu shibai. Luado ji lani dagaro, tu ye la weba machine in it, we ho yotuba. We ho ji a tona leba pinga, tau ye o pong la shibido, miasin nilonga, yellow red mielone lobe, ye do saji nebido, aswe tobi bottom lo hamu pinibari. We ho ji a gulonga, luji a la mono lo shibido, a jikuniga, pione leon jow, lila taubanido, de ke dashi mulu pinibari. Me chong kanega to larago, mino, eri wawa dojiga, bovio landopare. Me choye bonjanga, bing bing kagangai, sabinga, no jogani de kawkwati, nemo we pani biro, paliaji shatalua. Wato ye no maro, a me choye de bema, shino, yeni bari. Shino? She, a meto. Ede, sura, dilula. Hoke, a meto. Dua, a meto ne dritinis, solo, koki araba. Shino, a pima sami. Ho, neme below kodaro. Gunongalu kobare, miji. Niro pe yet o. Shangong Bazono Munema Nibarebia. Dila Wede a Shakani. Diniao Balu a Jang Shilo. Shang Lararo Nangala. Diluba Mijikimia. Genoa Bazono Munema, Danidalunga Lobai. Eidunga Genoe Shulima and Didalunga. And in a Jagani La Malo, Sigua Yomi Siba Pikebare Miji. Adido, Papsito. Diniro Genoa Jadango. Go to Nasore Lumuja de Yalabare. Biro Duga shooting out Danidalunga Mine, Siba and Lola Barekamia. Duga Joro Nogan Chidigalari, Pamuni Asuro, Lodoma in Arine, Tanida Lungango, a Gigi Logan Marami, who Dabiman Name Yabipide, Genoa Shulima and Tidago, where Laniro, Duga Sadu Yeru Didarigo, Zisho Biro, Geno Siwaigo, when Taikai, who Arilune, Dani Duma, Genoa Pisiga, Yonja Dabiro, who Tanida Lungan, Joinine Durigale, Lawaga Bubi Kodaro, who Geno Siwa Pia de Chini, Yokiabare, Geno Mimahale, Signibiro, Say Dobby, this only a bari. Adido? Nah, palo be a male. Genomi dazu, Gongo Samshi on Siwa Biao. Boa Biao located Gundunahu. Adilu Yomago. Babsil. Siwa Biao, Lobi Bamiji. Ho, Pinai Mesuino. Genomi ma senibiro, Gogo go so see in Dadrobe. Dele senibi, Damian Kanzayan, Lobi Bamiji. Ho, Geno Adidue, Jesu Mamiba, Miji. Pelu Jesu Samale, Shishimbio. Genom with the Don Grobame. The Bao, Hola. Okay, Mijimia. Tima Nangala, Nene Siwa Jaime, Gunduna, Sue, the Tiga. A cook, Palo Tenda need the room. Ho Gundunaga, Danida Lung and Nakupia Dawa, Miji. Pazunoma dead alone, Tami ma dead alone, eh? Jom Yoma dead alone, Shibare. Gundigana sine, Zingaga de Zile Shibare. Biro Miani or Shibare, Miji. The dogu Tenda Rabe. Ho Barabia, Janoga Muedawavi. Adilo Tenda, Siwa e the Tigu. Bombo Levi, Siwa Piet. Atapa, they are low poor dread. Nago, wait a town baby, Pinane, see, and be a messura, Mene Lumula Nangala. Bia, oh, Genomale, we got you know, Machido Bamije. Mamma Tene, Jesa Luda the Mangavi Shirai Bala. Tasso, wait a town, Nishana, Nelly. Ho. Nah, I didn't wait a town lawn it, the tea to young Webjaza, Melopinamu, Dwaro. Mijimia, ho, we will all grow in. Pima lemadiu. Tate
อันนี้ลุงเนี่ยไม่ชงเลยไอ้แค่นี้ก็เปลี่ยนไปแล้วก็ที่มามาเล่นไล่ไปแต่แกรู้ดีลูกาลูดีเอาก็สีบ้าเปียบีแต่บาดเดียวลอยอะไรลูกาโรยังหัวจีมาเลยอากุดลูกบ้าดีลูกอากุดลูกก็เยสเซจันจูเดลูดีก็ลงในมือด้วยพยายามกูอุปยกับพี่แกยาร์เลยแต่ยากูไม่เกรงพี่บีแต่งากูไม่กล้าเก็บกูเงี้ยกูอุ้ยใจจนหัวใจแม่ตีดีจีเน่ที่เป็นยารีก็ลงหน้าจีสัวแต่อยู่แต่ไม่เข้าใจบ้าเงี้ยเนี่ยยังแค่ไม่ตีเองแต่เนี่ยยัง ตัวด้านในเชียงบีโร่เชียงมีลูกเจ้าหนุ่ยเล็กเชียงพี่น้าพี่แม่ด้วยเล็กเชียงเนี่ยตัวด้านในเนี่ยอะไรพี่น้ากูมีช่องงานวิลลี่จะต้องเนี่ยลูกพี่ยามากูมาลูลาบ่าวเอ็งเนี่ยมีช่องเนี่ยจะไปเชียงนกาน้องก็ล่าสุดเลยลูกเชียงว่าอยู่ตรงมีบ้านเลยอุ้ยอีบ้านเลยดูมาเออุ้ยก็อัตราเสียดาวิไลเอ้ยกูเสียดาวิกูอุ้ยอ่ะเสียดาวิโอเลยสาลูตาลูกเก้าเนี่ยเนี่ยดูไปเอ้ยว้าบ่าวเนี่ยพ่อว่
เอ้ยงวยที่เดินไปเห็นเราลากเอลูกย่อเลยกวยเสียงยาลูกลาอุลีโอ้เอลีจะสีก้าวเห็นเสียงจีราเป้อุลีเย่เสียงเมื่อตอนน้ำมันเนี่ยตะลงงูโตไหนนะจวยรูนัวรูเชนเดียวอ่ะลูกมันโตไหนมูอีบาดูมาจีเออุลีเลยตบหัวบ่ไปเส้นสายเนี่ยจวยสามตัวบุลีหัวบ่ไปอุลีจูซาบีลากเอบ่เอาไหมเก๋ๆดูมาจีต่อไหมต่อไหม ลูกอาจีก็เนื้อผู้ก็ช่วยดีกว่าแล้วกันบ้านเนี่ยตัวพี่ขมิ้นเหมือนแล้วทั้งตัวบ้านเลยมีช่วงที่น่ารักก็รอน้องก็ล้าสุดเลยดูก็เฉยๆแบบที่พี่บอกงวดเดินชูรามเอลูทิ้งเอาไว้จะไปเมื่อตัวมันลากเข้าไปวะแต่ก็รู้เลยยี่ปีก็ลากาะงวดเดินสุรากาะใจเนี่ยก็เวลุยาร์งงวดประมาณนั้นวะไอ้อันนี้มีช่วงสินสารจีได้รอตัวดาวเนี่ยงวดประมาณนั้นก็มีอารมณ์ตัวเรื่อยๆตัวตีเลยไป ไอ้ที่หนูว่ารู้ชีดีกลางเรื่องที่อยู่ตรงนี้เองเลยก็เปียดที่หนูว่าลุงหัวจีบว่าเช่นนั้นเลยใช่ไหมที่เกิดเรามีชนุยว่าก็จะอยากลงมาส่งจีเวลุเปียวลุยาวไปเชียงเปียวยาเอ็นอ่ะส่งยาวไปมีว่าบุบารีเลทกับเปียวพงยาส่วนอ่ะมีมาไม่นี่เลทกับเอกาติชีเกะส่งยาวลุเปียวไปไอ้ที่หนูว่ารู้เนเน่จีนี่ไม่ใช่ไปมีมาบีเอ็งอ่ะส่งมาเยี่ยชาบีมันดีเลยส่งมาเรื่องเนเน่ไล่ด่าเจ้า ไม่ชงนู้อีเวกันนู้ก็นี่ก็เลยจ้าก็รอเนี่ยนี่ขยันเลยสมาจีดีสิ่งนี้เลยจ้าบ้าซาเดรุงก็รอเอ็งก็ต้องเลี้ยงไม่ใช่ไปนี่บ่มีสัญญาอะไรเข้ามารอสวยมีสติปอบฟ้าลาจ้าบีจะไปจะเป็นวิปัญญาเดรุนเองส่งนี่ยาวสีลาบีรอน้องเข้ามารอยาจีเดียวพี่ลาเข้าไปแต่นี่มารอมีช่วงสิ่งโอ้โตดูไม่มาจีเดียวเนี่ยแต่เสียช่วงนี้ยังไม่คลีเดียวยาวลาไปคลีมาลีก็รอโง่ยูนี่ไปปากีสาชิลูเล จะมาไหนไหมก็ไม่เสียงยิ่งลูกขอวาเรมีไม่เสียงยิ่งที่กลิ้งมาอะไรอยู่โอเคที่กลิ้งก็จะมาเรียมีมาลีบ้าไม่แต่ลูกขอวาเรมีเปล่าไม่เสียงยิ่งเนี่ยไม่แต่ภาพเช็ดตรงจะมามาดีมีลีวอากูนี่ยาวาเรมีเช่ามีมาลีก็ป่วยซารีลาขอลูกเชียงกงมาเองบอกลงลูกยาวาเรแต่เราทำไมจะยังอาเซจ้าวาเรมีสับย้อนเลย อะไรอารมณ์เสียงตัดที่เองมาจะมามีมาลีเช่าแล้วเองบอกลูกเขยบาร์เอ็มีปีเกเรลากะมีมาลีไม่ยิ่งสั่นเลยชัวร์เปลี่ยนยาลากเขยบาร์เอ็มีภาพที่ลูกเปลี่ยนลาลาเลยฮู้ฮู้พ่อเองลูกเดียดูกะสมบูรณ์ในเงี้ยมารอมีมาลีลูกเดียดูกะมีนาโก้ละวันเนี่ยอบีงูนี่ไปไม่แต่นี่อะพาลูกงูยาลาโร่เอ๋ที่ลูกบ้าเอ็มีนี่มาลีชัวร์เปลี่ยนยาลาโร่ฮู้ กูมาปาลารีกูฮู้ฮู้ฮู้พัดดูในชาเลยกูน้องตุยชาในชาเลยกูละตุลินในชาเลยกูละฮู้ฮู้ลิเอเชนตะเทในชาเลยกูมาตะเทในกูชาละมีบาลูกูยาละร้องเฮ่ฮู้ฮู้เอเชนตะเทก็มาโจมตียาเจียนสิลูชาเกเรกูมาไม่ที่เกี่ยวกับตะเทยังไม่ยาจีตีบี เอ็งว่ากันเนี่ยชาเลยลูกกูเนี่ยเป็นลาเกียร์อะไรแบบนี้นี่ไงโย่ที่เกี่ยวกับตัวแม่พี่ว่าอย่างไรตัวพี่ว่าอะไรแต่ที่ลิมยาก็ประตูในชาเลยกูแม่มันตีไปตู้เลนแต่ที่ในชาเลยกูรู้สุดสวยพี่สุยาบอมลาสุวีจะมารู้ตามีกูเอ็งจะใช้เนื้อเสือสุวีมังทองเดแต่ในแต่ที่ลูกยงชียาตัวพี่แต่ที่อุดรีบีเมแต่ที่อาที่เกี่ยวกับตัวเนี่ยมาใส่มือสุวีเช่นสักใบอะไรไม่เราจะขาลาพี่สุสุดสวย ปลาเล็กๆอ่ะไปทั้งชาบยังไม่รู้เสือสูงจริงวะนี่ลูกแค่อะไรไม่แต่สิมีไงโย่ไอ้เอเชียนตะเทนเนี่ยลุงลุงจู้จู้พี่แค่ละอันแม่ไม่ละฮู้ฮู้
ไอ้ดงอ่ะนี่ก็ไม่ยิ้มเลยบุล่ะมาออกแกบุล่ะเจ้าเจ้ารู้ปะโอ้ยตัดเป็นแบบเปลี่ยวรู้เจ้าเจ้ารู้ปะนี่ก็โกยยาหนีไปเปลี่ยวรู้ทีนี้ตัดเท้าบ้าเปลี่ยวรู้ฮู้ลี่งุยงุยเดียวปีบีชัวชัวอุปยานอเร่ทีมาตัดเท้ากันรู้ตีตัวบีตัดยาวมาไม่เอาไปชัวอุปยานี่อะไรสิเต้ยงมาจ้าละกูนี่ป่าว นี่ผมมาจอมจีอาลูกเขยตัดเท้าหนึ่งเมกะไปลูกเขาลงเองโอ้กูกงดูน้าลูกเขาบาดเจ็บกงดูน้าโอเคชุดที่กล้าตัดเท้ามาเช่ตัดเท้ากงดูน้ากะไปลงแม่ลงเลยไม่ได้ตัวสวยทิ้งงานแต่จะด่าลงงานจีลูกไปอพอดีงูดีงูดีรอกงากะไปลูกกูยี่เปียมาเลยเปียวจะมารู้กันเสียบาดเอ็มเอ เดี๋ยวจะบอกเลยยิ่งไม่ใส่หัวมาบูเช่ที่ลูกชงมาเนี่ยลูกมิวชุดที่กล้าตัดเท้าอเมย์ส่งมาปีบาลูกยิ่งตายยักแค่หน้าบ้าอเมย์ชงน้าสีกูตัวลูกยิ่งกูประตูเปลี่ยวลูกน้องมาใส่ยี่โฮโฮเชื่อไหมเต็มเปลี่ยวเปลี่ยวลูกว่าอเมย์ชงเฮ้ไม่ได้เชื่ออพ่ออะไรลูกยังไม่ต้องสั่งเจสียี่มาบ้าสิรองบ้ามาไม่ชิวบ้าอพ่อเช่ เฮ้แค่ตะโก้ดีชะดีก็ลาตะเทียต้องสั่งเจสีตะคุกุย่าอังชาเกอีไม่ย่าเลยอสงจารอเลยแต่มิวจะผงใจย่ามาบ่เอ้เฮ้เฮ้เกอะไรมาพ่อเอ๋เราได้ดูกะประสบไม่โง่พี่เลยพี่รอแล้ววันเราสิ่งเงี้ยชอบอยากคุณเลยอยากโง่ใช่ไหมชาพี่รออเมย์ชงดีเงี้ยชาวลีรีกะอเมย์ชงสาวจะมาดูชูเกะรับปะอเมย์ก็รอมาเลยสิมีพ่อเนี่ยอย่างเงี้ยชอบอยากรีกูจีพี่รออเมย์ชงเสียงมันก็พี่นี่ไป มีมาเราได้ดูว่ารอสิ่งของกูจะพี่บีมีคนในนั้นที่ใช่ไหมรอเป็นช่วงนู่นนี่ไปตัวเรื่องเองมองว่าเส้นว่ารอมีช่วงเดียวกันรอทบทวนนี่ไปเปลี่ยนใจเองอาจจะลงเลยไหมต้องกังเปลี่ยนใจตัวเองเป็นยังไงมาการอผิวสันได้แค่ไหมส่วนยังต้องสั่งพิเศษยังยังรอปูบีรอเลยไปแล้วเดี๋ยวนี้มารอนางก็ล้างส่วนเลยสิบวันเปลี่ยนนี่เลยลูกาไม่ช่วงยังเองก็เปลี่ยนไม่ยาวละไปตัวยาวละด้านเองงวดเดือนที่ถูกกูใช่ไหมชาบีรอกระโดดไป นางกะล่ะขมยามีจีไม่อาทิตย์ตาพี่ลาจีลาลูเลยมาหัวเบาเบียมาเดียร์ลุงลุงเยสันลุงลุงวะอารมณ์มาจะน่าเอ็นอาจีเดย์สบีจะนอนรู้มีดาวสุพัวกูเปียสิยองลูกเขยเมียยี่บอกจีเงี้ยจะเอาลูกเขยลูกอะไรที่อาทิตย์ตาพี่นี่ยาละวะมีคนลูกไปลูกไม่ยาวุลานางกะล่ะจะนอนรู้มีดาวสุนี่นี่ยาจ้าเกียร์เลยเมียยี่รีจะนอนไม่มาด้วยจ้าเกียร์เลยเมียยี่รีสุดท้ายแกนเด็กแกนอนพี่ดาวว่าไม่มีจีเอ อะไรชุดดีตัดเทียต้องสั่งเจสีไม่มาบ้าสิโรเฮ่ใช่ป่ะเลยพี่ที่มาวะสีบ้าเปลี่ยนนี่เลยแต่นี่ตาลงแง่ปั้นเชิงอ่ะพี่ไม่ได้บ่งจะบ่งกูแล้วไปไล่ไปอะไรจะบ่งเนี่ยกางอ่ะประตูโรงเอ้าชุดดีตัดเทียกูดูหน้าบ้าไปไหมโอ้ดีละตอนนี้ที่จะบ่งทากะคนนี้จะไปสั่งจีนี่ที่เราลุยออกมาตะโกงตั้มมาตะโบเรจีเรลุยซากูงับยีน่าไปไล่ไหมเปลี่ยนอ่ะ นางกะลาขมยามีที่งูกระโดดไปเปลี่ยนมือเราดองนางกะลาขมยามีที่งูก็ไปเล่าดองโหอเมจีเปลี่ยนได้จะเดินที่ดีบ้างไหมเอร่าเนี่ยอเมจงอ่ะจะเดินเอาเท้าก็ยาแดงใส่เวกูใส่ทบีรอจะเดินงูกูดองกูเปลี่ยนมีปีไล่ไปชอบเปลี่ยนอยู่ด้วยงาจะตั้งไม่อยู่ไหมเปล่าไม่เปล่าเนี่ยอันนี้งูกูดองเนี่ยมีตาสูสายตั้งยี่ปีนายกูเปลี่ยนเท่ตัวรอโอ้จีจีจีดูยังจะมาเลยไม่จีเอ นางกลับยันวันเลยเข้ามารอไม่ชงอาเดบงโอจีบีรอเดบงโอจะรีเนทรีไลบีผู้จีตานี่อยู่เย่เป็นเสถียรมาเดบงโอทุเทไลบารีไอ้หน้ามารอจะรู้ว่าวสิโก้แค่ผิวอยู่ดีเช่าเนี่ยจะมีมอมยาสวาข้าวบีรอผู้จีเงดีโก้แต่ตัวไลบารีไอ้หน้าเนี่ยจะโน่เลยกูยังเดียร์มีอยู่นี่เลยไม่จีโตแตงชงโก้จะโน่ไม่ยาละบ่ไม่จูโอ้คนนี้บีรอไม่เสียงไรเด็กกี่สาขาบอลูทุจ้าตัวโน่ไม่ชงเอ้ที่กางจุดตลาดแลนด์ตัวละบ่ตายเอ้โอ้โหล่ะโอ้พี่บ
ပြော ပါ ဦး မေ မင်း က ဒီ အကြောင်း တွေ ဝတ္ထု ရေး အောင် မှာ မဟုတ် လား ဟု စင်စင် သာသာ ရေး မှာ ပါ မေချုံ ရေ ဟို အရန် က ရော မရေး ပါ ဦး ဗျာ အဲ့ဒီ လို ਨੇ ကွန်ဒူနော ဆိုတဲ့ ခြေတီး တတိ ရဲ့ တန်နစ်တာ လုပ်ငန်း ယုံ က ည တကောင် ချိန် ရောက် ပြီ ဆိုရင် တော့ တန်နစ်တာ တွေ ကို တဘုံဘုံ တီး တဲ့ အတန် တွေ ပေါ် လာ ခဲ့ ပါတယ် ည ဆောင် တွေ က တကား ကို ဖွင့် ကြည့် လိုက် ရင် တော့ တန်နစ်တာ တီး တဲ့ အတန် တွေ က ချက် ချင်း ရက် သွား ပါတယ် တကား ကို ပိတ် လိုက် ရင် တော့ တန်နစ်တာ တီး တဲ့ အတန် တွေ က ဆူညံ နေ အောင် ပြန်ပြီး ကြား ရပြန်ပါတယ် အဲ့ဒါနဲ့ အဆောင်ကလား တွေ လည်း မဆောင်ရဲတော့ ပါဘူး
哎，你老弟打的这蛋糕，这伢人没后背，东西实在撇拉的，看马路，把文件啊撇撇撇，多的不拉白。哈，弟弟，伢们嘛，弟打也得老么老板那边，走路的哎老么也不表，或走路伢们等你打么也把我过节。哈，大叔把路东西弄弄，但伢们没你个出现你了，伢你咋来表？看伢老眼我微微表现表弄，没表现走路没办过，等你来没？没办个爸妈也没就用。 老杨，我老奥那撇嘴撇没吧？老多马瑞家嘞，第一瞧的老表公味道，你看嘛，老多马瑞老老样嘞，亏得刚碰见嘞，刘德刚碰见那个，偶然是要搞那奥难拉吧？老多马瑞嘞，老我出生的咯，家用米老出来的多个，出多吧嘞？这里的地嘞，把老老老样们没提着吧？不比苏拉拉家咯，都要等你到龙岩家，等你到弟弟个未来独立个上台那边撇吧嘞？ แต่เราติดอะไรลงเว็บไซต์เนาะยังอุตส่าห์พงษ์กันจะมาจับเพื่อนไปเลี้ยงจี้ยาวไปอ่ะพงษ์มาบ้าพี่จี้ยาวไปพี่เนาะเคยไปยังป้ามาป้าแต่จี้ก็ไม่ไกลต่อเพื่อนต่อไปก็มาก่อนสาราเรื่องก็เสียยาวไปอะไรมาเวลาพอดีเรื่องก็แต่เนี่ยเด็กจะลงก็อยู่ไรบีเสียเสียบ่ได้พงษ์ก็เพื่อนไรจ้ะฮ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 ะ
Belum pergi dah lepas kami ada dah dia. Hah? Aku orang awak kui dekang bosori, nani dah we. Air lontar telung bih telung pun selai do. Tiada aku orang awak nani nahan ni barai. Erane, betul gama tu ye tiada we kau mau erobahu. Tunggu ya dua malu. Cik itu he kundu na ye tanda dah long tunggal lau, betul gama mau erobahu. Tuhole, air lontar piye ni piye senjek guru, senjata lumia piye ni barai. Erane, kelas saruji dia aku kopi do, memu sisi lujah barai. Eri masa saruji ye cawungu, petugas tu lay memati bene. Ohne jaydengu jalan ya biro, saruji ka mau ye ledo barai. Erane saruji ku siungu kane mian boleh ya barai. Ni bian kau ne kamaro saruji ka. Hei awni, nangku aku lam kone gua. Kununa, mian belu mauri lewat arale. Bian mi tau melai no. Oh, jo bah mama melu tawa ubya. Nih lewat ada si gosi deh. Nih tau mana iba? Ngang aku deh lama kau ni dua lo. Kau nuna karo, betul kau malay mtau mana mulu kama ma pioni bahe. Ei lo ni mtau ni kisah riko. Lewat mari kau lewat ani masuk biro. Lewat mari kau sayi cimami lewat opi lay bahe. Aku cimaro, tu le lama siwa pia dua bahe. Tu ye mimi mari kau le, pesan mian mian mpi ni tu kau kuat dua biro, lingi naku lay dua bahe. Nasib malo, jangan sih kene seni sulit itu jubi terbi dua bahre. Maya mian deh ni malo, tuh ye jodoh bau gue labi ro, seni teh ni meh jodoh dua ke bahre. Tuh apa tuh gue malay mama miro be, temen le masa, ini le me ido bahu. Tuh ye ini tuh mama miro bahu. Tekad le soino, awe sabla nanti ne, bosanong jadane, tanteh lungan siya lama bawa ohe biluan ni deh bahre. Nanti ni terus a kongsi ma pala ragaro, cuitin kat sini kuduna, jere kongja tijang jalan biri. Air lune emi cungaro, tu ye binyari esan tani roma, tu le binya mana ne pujang kebare. Tu ko sokamu ga biore kongye ne megaro bedan ne. Oh emi cung, oh bapi lu bedan lu korale. Wigre da bedan mu bedan korale, tu bedan ne suwi lunjie, lu dan lang lu nuai, nuai ye zogu mu tu bedan ne shai, tongja ma nuai ta tuat de. Oh, degil itu na beno. Macam mana si malo, tangan ni mian yang asal bersih bare. Adi yang ni ka gonglonga sonya bare. Macam mana lo, tangan ka cimu je pipi, mian pas sonya ye cimu ka lo, tangan on sahre. Tangan pas malo, macam ni depan bersih dulu bare, mian pas yang malo, kau ini mian on sahre depan depan ni toto mian bare. Adi lo ne, pada surai kongga, macam mana yang ku yau la ke bare. Macam mana yang ni malo. Sumpinya terdewi juga mian bare. Air pinya guru, cuman sah jeda lesingan biri cawai. Tujuh keliru soino, kagel lagi, calban leang lauti luda bare. Tapi me, air pinya guru mending juga, payah dia kugur leh dulu yuaran masih bare. Turuga le sonya mani jare juga, cawin luye ni sura, paduga jado paduga so, paduga singo, paduga maulu maubya agun tini bare. Tapi me, sumpinya tenye duyo matenye duyo. Tiap gua tiap bahagia sekarang mama pelawa u, alungga kengkeng meme ni cawai. Pedan surai tu garo, lukaun thua thua, kacian kacian iba. Tu ye bonsenga, kumyun ni lulu palulu pi ni bai.
มองจากนู่นเองก็ลาบิสวยเลยก็มีนี่วาระสุลาเชื่อวาระสุลาอาวังอาเย่เนี่ยเปลี่ยนชีวัยจู่ก็เบี้ยบ้าตามาโกงไปบูบีฮะบาปเจริญก็ตั้งใจอ่ะเส้นอาชีพเบี้ยเนี่ยสอบพิจารณาชาติมีอะไรยังยืดดีในยามเอลูฮอลอแต่มีปลุกโลกพิมพ์มาเลยเบี้ยฮะขมยากันเลยเนี่ยสอบพิจารณาเลยก็เดียร์ลูรุยาเลยสบานเลยจีเนียเลย ไม่ยอมเย็บตัวบ้าพี่สิโคกันยังเนาะล้อบ้าพี่ด้วยพี่มาสู้ล้อชาติมีอะไรยังยืดยามเอลูพี่รับบ้ากูไปเดียวฮะจู่ก็รู้มาใจผู้บ้าถ้าสิ่งเอ็งพี่เรื่องสกัดลูกเต็มเลยไม่ได้บุลีบ้าแกยังยังยังวุ่นยังเอลูฮอตาร์บ้าเบี้ยบ้าลูกยังลูกตัวเขาแค่ไหนมาบ่ถ้าก็แกว่าอะไรบ้าจู่รู้พี่ก็ช่างหนุ่มมาว่าละไม่โอเคบุบ้าอาตมาว่าละไม่โอเคบุงาบ้าตีละลูกอ่อนเทียนอาตมีเด็ดเลยบ้า นี่บ้างบ้างอดีตเมียดูเบิกเงาหมาลูมีจีเดียมาเป็นนี่กงชูดาเป็นเขาผู้ลาบ้างฮะมีจีเดียอย่างนี้ลูกบัวกี่สาขามาปีเดียวเลยบ้างเก็บเยอะบ้างถ้าสูบเบิกก็สามาเลยพยาฮอร่าก็กู้ตัวเนี่ยตีนลูกบีเนี่ยบีพี่มาบีเจ้าเมย์อากูตัวเรียลบีอากูตัวส่วนเนี่ยตีนอ๋อเงยดริสันไปจ้าสาเลยเอเป้ลูกบัวกงเจ้ามาบ่บ้างนี่บ้างกูจะอย่างนี้ขมยาลูกก็เนี่ยดูพี่มาลู เงี้ยรู้ไปจ้ารู้ยังรู้ลาบ้างฮะพยายามหัวเบี้ยบ้าชิลหัวเกิดอะไรบ่ถ้าสู้กูจะอย่างนี้ขมยาก็ไม่ยาลูละฮะตีเส้นปงอารมณ์ยังไม่เมลีบ้างที่มากูจะอย่างนี้เนี่ยเล่มชิวพี่มาเล่มชิวเงี้ยสุราเล่มชิวบ้างฮะกูไปเดินขมยาก็ไม่ซาดีดีพี่ตัวบีกูบ้างฮะเจ้าก็ไม่ซาดีดีหัวผู้บ้างขมยาลูรู้ไอ้ตัวอีกคนมาเนี่ยละอยู่ด้านนี้ละบ้าง จะพัฒนายุ่งจริงเนี่ยจ้าล่ะเอร่ากามาไม่สาดดีพี่ตัวมาถ้าสู้ขมยาก็เตยได้สิเลยไม่ยุ่งบ่ยี่มาไม่มีอะไรบ้างปลุกยุ่งมาเลยบ้างที่มากูจะอยู่เจ้าก็เลยเนรีเล่เล่นี่ละบ้างบ้างสมัครชั่วชั่วละละเลยด้วยเฮ้ไม่ใช่พี่บ้างบ้างยี่สาพี่จริงหรือบ้างบ้างอะไรก็เนี่ยไม่ปลุกของเล่นไม่เนาะเพื่อนเนี่ยไม่ชงคุณน้าเนี่ยจะเรื่องสักอันไม่ไม่รักเชนอ่ะมีเป็นตาไม่จีไม่ชง ที่กางะจะมารู้อาลุงก็สอกันนี่นะส่งกวีชวาดูสุระเลี้ยงยาหรือไม่สาดที่วาราหรือเนี่ยส่งตัวมีเลี้ยงยาลูกสาวนี่นะตัวลุงลุยใจลูกสาวมาเลยถ้าบีบเจ้าไล่ตีเรื่องไม่เงี้ยพาเจ้าลงที่อ่ะส่งมาช่อช่อละลาชีชีสาลูกชะลุตัวเนี่ยไม่สาดไปบ้าเลยฮะบ้าที่สกัดตีจ้าเลยเนาะจะมารู้มีนาจีบีเจ้าหนี้ละไม่เงี้ยไม่ช่วยกูจ้าอยู่หนูคอมีมีตังหนูกูอาลุรู้ ทีกางจะมารู้ชัวร์ลาบีสโลการามีงาอะไรกางมีน้ำมีนเจเน่นี่โน่ไล่จ้าเซ่เป็ดแดงสุเรตุกาจานนั่นแหละเนี่ยท่าทางการนี่ไว้ตุยนี่มาเลยคลีรีโอกาลาทารีโอไว้อมีจีนี่ไว้เชื่อมั่วมีเนี่ยกูข้าจูสีทาบีโอท่าทางการนี่บีอ่ะบ่ไปง่าจุดตาพูดที่ตุยกาเลยชูรีสุช่วยนี่บีโอนี่ยังเนี่ยเล่นนี่ไว้จานนั่นแหละเนี่ยคงนี่เรื่องงาโรเสียงเงาจะกางคงนี่เดี๋ยวแต่เจ้าจะกางคงนี่เดี๋ยวพี่นี่ไว้ กูจะอยู่ไปเลยกูไปแต่ยังอาตายกันนี่รู้มีใจเด็ดพิเศษเนี่ยพิเศษกว่ากูพี่บ้ามันละเปล่าที่ด้วยมันรวยวุ่นอ่ะมีมันเปลี่ยนเลยใจเด็ดรูปีกว่าถ้าสุดเลยเจ้าพี่ไม่เปล่าอันนี้ใช่มาเว้ยเกินรู้ยิ่งเอากาการเนี่ยรู้เวียดเดียวก็สิ่งอุทัลละไปฮะนี่บอกว่ามีเนี่ยไม่กับลูกคนรู้เจ้าเนี่ยไม่มองไม่งาก็ถ้าก็การนี่รู้มีงาผ่านเนี่ยพี่มาเลยมีจีเกนเนี่ยพี่ไม่เปล่าฮ่าฮ่าเฮีย เจ้าเขยเนี่ยพี่กว่าจะเก็บพี่มาละอุเบดังงาตาโกที่ยอมจีนัยมึงกูจะเชื่อที่มึงจะเสียพี่ไม่กว่าเกิดอะไรเลยพี่ไม่เปล่าขมยากาโร่ไม่ชงนู่นกันเลยพี่เคยเล่นงานในจีนีไว้เบดังงาเชนโอเน่ไม่เป็นกูมีโน่และดีสุดทางพี่พี่มึงจีลูกพี่นี่ไว้ไม่สุดเลยกองนี้กันโร่เก็บพี่จะโดนโดนได้ดูว่าจะเจ้าหน้าเจ้าเองกันเลยหน้าดีจุดดีกูให้ไม่เอาลูกเขยเนี่ยพี่ไปส่วนโน่
เงี้ยงาเปลี่ยนไล่เบดังงาด่านเนี่ยเปลี่ยนไล่เงี้ยงาเปลี่ยนไล่เนี่ยเกลงหนุ่ยงาด่าเจ้าทีวีมีบอกกูเปลี่ยนเจ้าตัวรอช่วยดูย่าด่าเลยก็เอ็งโอบีเล็กคู่รีวันที่จ้าไปเบดังงาโร่เสจ่าเลยมีนาคาด่ายีกันในวิโร่กูลงเสจ่าเลยด่ายีกูเล็บเบบีกระซับยานในไปเฮียปีลีกว่าปีเสมาเบดังงาด่ากระซายงานในเล่าอะไรไปเงี้ยงาส่งจีในวิโร่เบดังงาเสจ่าเลยด่ากันในกูลงกูเล่มาโร่ เงี้ยไม่เปลี่ยนได้แค่ลงอ่ะเป็นแต่ยังคงโอเคจูไปเนี่ยเปลี่ยนไปไหมโอเคก็ด่านเนี่ยทีวีถ้าไปมีจะตัวไปได้ไปไหมจุดเรียมเงี้ยเปลี่ยนได้โอเปนจูการอ่ะเป็นแต่ยังดูงูทีวีควักเนี่ยแต่มีตัวไปได้ไปแต่เลยดูงูเกมันตัวละเจ้าปงเลียตาเลี้ยเจ้าตัวไปไปรอเงาคนเนี่ยเปลี่ยนท่าจะไล่ไปรอตัวยังมีหน้าบ่มาเลยเสียยังเนี่ยโจทย์ยืดยืดมาเดินตัวไปรอตัวก็วางจีนี่เลยมีช่องนู้นก็มีเนี่ยเข้ามารอเฮ้ยเอาไง สบีกว่าจอบาวิเสียดังเย่พี่บ้ากว่าใจดูพี่บ้าพี่เสมาเอริมังเงี้ยก็จะดีสุดลองสิเดลิกให้เจ้ากูลีเรม่าต้องก็ไม่ไปรอพี่เทไลไปอ้าอเมริกาเงี้ยพี่ไล่เดียเจ้ากูรอแต่หนูมาเป็นดังเย่ด่านเอกพี่เอาไว้กูลุ้นเธอตัวไปเกลงกูขลายด่ากับเป็นดังเย่ยาด่าพี่บีจะไปไหมเป็นแบบเล็กๆก็จะสิกาพี่คนนี้เขายังงานนี่พี่ไล่ด่าเจ้า ในจีจงได้เจ้าก้าเก็บยึดมังเงี้ยเงี้ยยาบังกูลาสัยตัวไปกูจะอนุโลมเลยตัวอย่าตาด่าที่ตัวราเจ้าซึ่งมังเงี้ยพี่ตัวตาเรื่อยเรื่อยตัวไปฮะเงี้ยหกงาก็ใช้เงี้ยนี่มันโดนสั่นลุ้นตัวเลยกว่าหกงาหาดำมาเลยกว่าเนาะอ่ะอย่าไปเลยพี่ย่อยขมยาด่าเงี้ยไม่ก็ตัวพี่นี่เดียวถ้ากูแกมีอะไรจะเป็นเงี้ยถ้ากูอยู่พี่จะอุ้มมาเป็นนี่เดียวตัวกูจีบีรอมาที่จะที่พี่นี่ไป จ้าหนูหกงาจะเกิดเสียงก้องมาบอกว่าเก๋ๆงาเปลี่ยนโน้มไปกว่าอีว่ากว่าอย่าไปเก๋ยี่ลิงเงี้ยไม่กูด้วยกว่าเปลี่ยนยาสุอย่าเลยกูจะโน้มบ้าตาจะโน้มไปเปลี่ยนไรบ้างไหมเงี้ยไม่ก็ตู้ปองอาจะเดินยาวกูไปสู้ซีบีโร่ท่อนี้ท่อนี้เนี่ยทั่วตัวไปเอรีเชมาไว้สุดท้ายพ่อบ้านเนี่ยไม่มาเลยเดียวกับอภิเยาลาบิงเงี้ยไม่กูด้วยไรไป ไม่ชงเลยอันนี้พี่เอกูจีบีรอสิเดี๋ยวมาดอดาเรื่อยทันไปอันนี้ลุงเอ๋ไปแต่งยัวกับพี่เนี่ยนี่มาโรกูจะยังงาเล่นเนี่ยไล่ผู้บาร์เลยเล่ผู้มาเลยชอบเพียงมองจานยูนุเย่เลสองพี่เลยงั้นชาวบุรีพี่ยงดีเนี่ยใจเจ็บในกองเลยป้าบาร์เลยไปแต่งอ่ะแต่เช่นนั่นแหละกูเดี๋ยวเนี่ยจะมาเลยบีโร่เลยเนี่ยยังกูมีบีไล่ตัวบาร์เลยไม่ชงเลยแต่ละเราสิเดี๋ยวจะไปกูพาเราเนี่ยก็ทุ่งไล่บาร์เลยอันนี้จะไปกันโร มีนี่เดี๋ยวไม่มาเองแม้แต่เนี่ยทำไมกูจะทำได้จุกไปบ้างปีเดียข้ามาโร่จุกไปกูติดด่านเนี่ยไม่เอาชิมาชาบีโร่ไม่เอายูทูจีเอ้ากงูเล่นเนี่ยอบีไปเปลี่ยนท่านี่เดี๋ยวไม่เข้ามาเนี่ยกูจะไล่ไปปีเดียข้ามาโร่ไม่เข้ามาเนี่ยกูต้องจะคนเอาจะไล่ไปโร่เจริญแบงกูเส้นนี่ลุยอยู่เนี่ยตาใหญ่บีไม่รู้กูขอไล่ไปโร่แต่ตัวไล่ไปเนี่ยเปล่านี่เดี๋ยวไม่เอาจีการโร่ไม่ช่วยเสียมาไปเปลี่ยนท่านี่จะผู้ผู้เนี่ยหน
没从事业，他来没几个，许个呢，从来不着。一毛钱的，先拿回来。小人嘛，路里个，我就觉得皮多皮多，要温习下我皮多回来。多吉，没少爷，多吉少。嘿，格里嘛，把路奥尼亚拿拢嘿。耍耍我嘛，耍我嘛，耍我嘛，把皮路来没接的耶。好，好歹是俺来不嘛，没该地路来多。 嘿，啥说话呗？忙张牛的牙肉硬些个，来帮大家拿去。后夜拉接的耶。哦，好路不着啊！我只要少爷，耍那个六月几多几张皮多？那姐妹呢？怎么多几张没？人家拉娃几多耶？杨明姐哦，那信息嘛咯，六月阿龙啊，还有没接你吧嘞？来帮忙咯，但是啊，别等个，面容表不是几好那皮咯，身后边两位对你吧嘞？哈，张牛。 没那路来我爸到了，没不啦，哥，可不留皮啊，那种家伙呀。来帮忙丢丢宝贝，把几手呀？小伟娘们熬个那生气要多，哥别等啊，表来表。哎，把表了咯。都个幺幺些那生活级别咯，就来一下被嘛东山面的那生意的接的个，人刚上来的，都没人把人呢撇路嘞。生意大瑞嘛咯，真的没人让奶奶管了，表了嘛呗。哦，娘们我讲没好几个。 那片农场是的呀，阿婆看你表家那边哟，但是阿白蛋也来边哦，不差的阿边。
Eri mah kau berdaya ngale, pernah ada mungkin lelaki suka, nuan kau ngale lelaki obi lo, lelaki lelaki lu biar, jauh lelaki boleh belajar guna biar. Eh, lelaki mah pernah ada mungkin hanya berdaya ngale, nasi nasi mah lontui ni dah biar, jauh ngale makan dah lu makan ni mu. Eh, Eri mah kau berdaya ngale, biji boleh jalan ni desi gu lelaki suka mah, mungkin hau ka tu yang ngale gu baca lagi dah biar. Tule ada nasi ni orang, jauh ni suka biar ada cuci dalam biar. Eh, dah biar. ตัวเล็กตีตัวใหญ่ไม่เข้าใจกันตัวใหญ่กูว่ากูต้องไปจับไปจ่อยอะไรกูไม่รู้ละอาเปียเอลี่ไม่เห็นตั้งเงี้ยจริงอะไรเอพี่ว่าสูเจนน่ะกูกว่าเขาเรียกว่าจี้อะตีลูกก็สกับพี่เองพยายามเนี่ยอยู่แต่ยังอดเสียอยู่สุดท้ายก็พี่ละอาเปียคนนี้ก็เลยเสียนอรุกุลังเลี้ยงยารีปารีเนี่ยพี่ตัวกูเลือดลุยยังเลือดเลือดสูบีเส้นคนนี้ละอาเปียเอ มาเดี๋ยวไหนมึงเลยแล้วเจ้าจีโน่เจ้าตีสุดรู้ไหมเก๋เก๋ตีหลังงูเราอย่าไปมาไปทุ่งท่าจ้ากว่านี่จีเมียมีที่อยู่สี่เดือนจ้ารู้ลูกเชนได้ข่าวมาแล้วเชนเอาข้ากูจะยังงูพี่อะไรไปกูยังจ้าอยู่ไปเลยเชนเอากูยังจ้าอยู่แต่พ่อป้าเองลาโต้อ่ะดีไปเลยเชนเอ้แต่พ่อป้าเองอะไรลูกลูกสามอยู่เร็วสวาเรมาข้อแค่เนี่ยต่อตีละอีบ้าอีบ้าเอ้าเนี่ยมีช่วงอาศัยเสียกูเอ้าได้ไม่รู้ขอเรื่องจ้า แต่เมื่อเลิกกูรอปัญญาเดชมาสิ่งลอยอะไรจังเปลี่ยนไปโอ้ที่รอป้าพี่จะมีเองการรู้ปัญญาไปมาจู่ๆจู่ไปงานนี้แต่เมื่อสูบเสียงลูกตาสีแต่ชูจ้ารู้เมื่อสูบเสียงกูเปลี่ยนเสียงน่าสีเดียวแต่ชูติดการเข้ากันนี้อาศัยปีเมื่อเพียงเสียงได้ตาเลยสีก็ยินเช่นเดียวกูบอกก็เต็มไปด้วยเสียงตะเคียนปัญญาอาศัยส่งบังมาส่งมองจวนเจียงบังบังมามูดีบีกูเลยลูกได้ยาราไป แต่ช่วงจ้ารู้อาสงสิ่งทารีไต้หนัวแค่หนัวไต้ปรุงไต้มวยสุรีอาศัยอยู่ไอช่องดุสีอันนี้ไอช่องดุกูอาไต้หมอตัวมีไต้ชัดเจนอาไต้หัวมีไต้ตาไปแต่ช่วงปีวอกาเสียแต่ช่วงหลังตัดเดไม่จบหูไม่อยากกัดตัวองศาแค่ยังบ่งเลยเปล่าหูไม่เปล่าไม่ลุลีเอตีโลเฮไม่องศาเลยสองคนนี้เช่นเดียวกันตัวองศาเชื่อไม่ซาลูกคนเลยไม่จบว่าเลย สองคนนี้ส่งสุดาไม่ได้รู้เสียงแบบเขาไหมอะสองคนนี้ส่งอะเลี้ยงมิวสิเลยเฮ้ยเหม็นติมแบบท้าวกะสองคนนี้กะส่งกุยอะเสียงยังส่งหม้อกากันนี้กะส่งหม้อหูสองคนนี้ส่งมาอะที่กะอะจอยเลี้ยงมิวสิเลยเชื่อเสียเสียปีน่าชนุยเบี้ยวเจ้าอะยาสุยเนาะสองคนนี้กูเลยส่งลงมาสู้จ้าอุสานเสียไม่สานนะเสียงลูกสู้จ้าเลยกุยก็เวลาเราเจอมาเราเลี้ยงมิวสุดท้าราสิเลยอะไรกะ ที่ว่าสองคนนี้เจ้าก้าสองคนนี้เชี่ยก้าสองคนนี้เองได้สองคนนี้เอ๋ลูกสุนทรีตัวเล็กก้าคนนี้เนี่ยดูแลไปมูกเวก้ารู้สิเลยกูแต่จะกับรู้มาอภิเรนเจ้ามาชอบกินนี่บอกเพื่อมาสองคนนี้ชอบใจลีบานเนี่ยตัวตัวรู้สิตัวเสียใครไหนตัวเองตัวรู้กูปุ่งโซป้าตาเรนนี่เนี่ยจีน่าไปหนุ่ยตีนิวยาบงเส้นเส้นสิเลยจีน่าเจ้าวันนี้เนี่ยเหม็นสูสุระจ้าบุลาสายเสียมาท่าสูสุระกู นั่นต้องมาลูกอะไรไปยังเลยที่ว่าตรากันนี่สูบเสียละไรตัวเลยต้องมีสิเลยเฮ้ยเชื่อมาบีบยาหูด้านนี้เลยหูสองคนนี้ทำไมองศาแข็งอย่างนี้เปล่าเปล่าไม่สูสูมาอีชาเลยสุราปลุกหัวกูเปล่าหรอจันทร์ก็จะเพียงมีเลยดอกมีจีโตแต่งชงอ่ะจันทร์กูพูดจีจีเลยได้จังแล้วมีคนมาจีตัววายเอานี่จันทร์เลยจันทร์ไม่รับมาตัววิลาสูบีเย็นกูสูยิงตัววายจะไปไหมมีจีก็รออยู่กี่วันเนี่ยวะ สายเสียพี่อามีไม่อาจติดชนะเต็มยาในบีเบกูกูเองโอ้บ่ฮู้ดูด่าบ่ฮู้ดูด่าเลยรู้จริงหรอวะไม่ดีอาจารย์หนุ่ยสายอมลุล่ะฮะฮะโอเคงาแต่เชนี่รองลงว่าไม่ใช่เนาะฮะโอเคว่าไม่ใช่จ้าวะงาไม่ใช่รองเรียนนักบัญชามาเยจีงารู้อะไรว่าอาจารย์หนุ่ยอาจจะเสียไม่ใช่เนี่ยเสียมึงหนุ่ยแม่แน่หนุ่ยแท้ไม่ใช่เนี่ยบาปีลูเลยไม่เฮ้ แล้วแต่สัญญาในตัวเรื่องเล่ามาสู่ลูกพี่ร้านเฮแล้วแต่สัญญาเข้มติ่งตีโยโอ้โหเกี่ยวกับเมียลูกว่าจะดีเลยไม่ยิ่งเบาจนเราลูดาวิสุรากันรอตั้งแต่การถ่ายตัวตั้งแต่กูเตะบีบีเจเน่แต่ชีกันถ่ายตัวกันเลยจ้าส่วนเตะบีบีเจเน่เตะอาดมาเตะสาลูกันเลยลงที่อาโฮเจน่าบ่าวเอริลูเว่ส่งกูให้ปีนี้เดรีกันเลยปีนี้จะข้าสามารถแล้วแต่สัญญาจะบ่าว ปีนี้ยิ่งรู้สึกตรงเจ้าหล่อปีนี้จริงอะไรเป็นจริงละวัย เอริลูเน่กูก็บาลเองงาก็บาลเลยที่อาอ๋องสูบี
แกมีอะไรปัญญาเรื่องทั่วตัวมีรอปิวซาพันซาจะไปแต่ช่วยกันรอปิวซาเขียนอะไรอยู่ตัวตัวได้ใช่ไหมล่ะแต่ช่วยกันรอเอาสารพิเศษเปียบีพอว่าจะตัวไปอาจารย์สงการรอแต่เด็กสงอปิวซาอะไรเลยใช่ไหมมีมาเมนูเลือกทั้งการรอไอ้ลูกยิ่งเสียใจอยู่เดี๋ยวสมองสมองว่าลูกมีเมนูเพิ่มมียิ่งชาสิ่งยาไปไอ้ลูกรอสมองยิ่งชาเหลือเขาไปอาจารย์ที่พี่น้องสกุลนี้สงลูกหามีกูพี่ไป สกุลนี้สมองก็รอไม่แม่เนี่ยมูเดียนวิกาพยายามไปไม่เห็นไม่กูรอสงก็วิ่งมาพยองเนี่ยกากันนี่สกุลนี่เนี่ยดีรอมลงสันเยี่ยจ้าวไม่แม่พยายามส่วนเนาะเนี่ยสิงก็สานาเขียนยาไปสกุลนี้สมองก็เยี่ยจ้าวสิ่งเนี่ยขามารอสมองก็เยี่ยจ้าเจียนมีเจ้ามาใช้ยาไปปลุกเยี่ยจ้าเลยส่วนเนาะแต่สุวรรณลูกคนเลยแต่ยังมาสิ่งนี้มันต่างกูมีชูเรขามาต้องมีเรว่าไปพี่ไป ไอ้ที่สุวรรณก็คุยไปรอคนในช่องยังเอาสิเชมีไอ้ที่วัชเชนคนในช่องแกเอามารอสีตาโกนละกันถ้าในช่องแคมีรอดูชีท้ายาไว้พี่เนาะชีลงโอจีเทโกเอ็งคนในเอ็งดารุเย่เจนี่เจงเอรุสุบีรอไอ้ที่คนในเอ็งอาศัยบ่อยรุ่ยลองเทียาไว้สาวๆก็จะสุวรรณเลือดเส้นลบีจะสุวรรณเว็บมีคนในเส้นลอยาไว้ไอ้ที่มีคนในเส้นมีอะไรกูรอจะรับดังเทียาไว้แต่ข้ามีอะไรคนในเส้นกูเลยจะไปลอยาไว้ ไอ้หนามารอตั้งห้าคนนั้นมิวสู้ห้าคนนั้นมิวสู้บีรอจะได้ดังคนนั้นคู่กูสู้ยาไว้ไอ้หนามารอมีอาจีเดซเป็นเด็กเว้ยสู้เดซสู้ที่บ่มีรอคนนั้นมิวคนนั้นบ่ยาอ่างบ่ยาไว้ไอ้หนามารอเลี้ยงพันละเลยสมากูทำไมยังผิวเว็บยาไว้สเปงกูเลยคนนั้นทงทงมีทงยาไว้ปีนี้เนาะมีอะไรคนนั้นจางงูสตองคนนั้นคู่เดียมาแต่คู่สีทูใส่ยาไว้ ไอ้หลูโลบี้อันนี้สมัยเล่ามาหนักกูบูบีโร่จูเน่ชี้ยาไว้ชิมาหนักกูเลยจูเน่ชี้ยาไว้ไอ้หนามารอสกุลนี้สมัยเขากูทำไมจูเน่ชี้ยาไว้สมัยเล็บมารอคนเดาชี้ได้ทำไมจูกูอ่ะท้องคนเดาท้องมีสวยท้ายาไว้ไอ้หลูเล็บเป็นจูคนเดาชี้ไปเนาะยี่เดียวมาชี้ได้ลินเนสิงโอชิมีลีบออกมาจะซูว่ากูเขมีโร่ไอ้ที่แกบอกมาเล่นหน้าพักกูจูเน่ต้องนอนทารีสมัยกูเต็นท้ายาไว้ พี่เนาะลีดมาเรียกจะซูว่าจีรุ่นเองจะซูว่ามีอะไรได้ลองจะทำเรื่องมีอะไรดีกว่าไอ้เช่นลิมินาพี่รู้ยาไว้มีอะไรยินเลยสกุลนี้สมากุเสียอยู่ใจถวายยาไว้มีอะไรก็ร้องงี้ก็จะเสียมหาบริวีมีจีเรก็จะเสียจีเรชี้ก็จะเสียตัวเสียเสียบีพี่ยาไว้เจเนียมีอะไรเสียงก็ร้องไอ้เช่นลิมินาก็พี่ยาไว้พี่เนาะมหากรณีสมัยขณะกูบอกว่าอุกงานในสับบี ไม่ใช่เนี่ยชีวิตเดียวกูหลังชายาไว้ไม่ใช่ยี่หลังมีอะไรเลี้ยวหน้าคู่กูทุกเว็บพอบีบีรอชีคนนั่นแหละเนี่ยมาพิชายาไว้ชีเอ็นเนี่ยคนนั่นแหละมาเลี้ยวหน้าชาลูเลี้ยวส่งยมยูด้วยเนาะกิสาบีบาวีจับไปไหมเอ็ดเลยส่งเนี่ยนับบาสตาร์เลยสกุลนี้ส่งดูการอเลี้ยวไม่มาสวยตาร์เลยแต่แม่จูคนนั่นเอาเชนเอจูรู้คนนั่นโทรมาหน้าโทรนี่บีรอมาลองยีบออกมาปนิเข้าไปท้องสังการอคนนั่นท้องลุ่นนี่มาตีมาบ้า คู่อารมณ์ปนิโรสกุลนี้ก็มาตีบ่าวไอ้ลูกส่งลิมูเรกันนี่มาเช่นนี้ลูกมาตีเรามากกว่าสมากุโรมูลายามามาทายาบ่าวตัวกูยี่กันนี่เป็นพ่อวิโรที่ยามามันนี่สิเบลูมันนี่เรื่อยอายกูเนเน่เดนพี่ยาวไว้เจเน่ส่งตัวมีพี่เดชีส่งกังส่งกูส่งลิโกโรเดนี่ต้องเว็บพี่ไว้เจเทียวอะไรมาดูนี่ไม่สวยเนาะอันนี้เจคุณเองอ่ะลูมีมาเพ้นซานในอ่างสัญญาการสิ่งบิโรตัวกูเลยช่างช้ามีชายกูปุยยาวไว้ ชีรงอารอชีลาเรลูกขอเกวายอเมจงอาตัวกูตีได้ไหมเนาะที่ลูกไม่พอลูเลยเย่แต่งงานก็ตัวลูกจะทั้งสี่ห้องตีท้ายอะไรแล้วแต่มากันเลยตัวแล้วแต่มาปีนี้ยังจะเสียเสียสองสองตีท้ายตัวลูกไปบ่อเมรู้เลยที่ปีนี้รู้อเมียมาใจพยายามใจแม่ตีหนีไปไหมที่ปีนี้อ่ะส่วนของตีนี่หรอมาเก่าแม่ตีตีจีเนี่ยกูฮู้รู้ง่ะใจแค่ยาละบ่ทำไปไหมไปยามามาตีเนี่ยบุลูเลย งาโง่ในเนี่ยตัวปอลาโร่งาช่องโย่กูช่องเนี่ยเละกูแค่ยาเรื่องเล่ยาวตัวมาแค่ยาเจ็บจีนทำมึงกูตีแค่ยาละไปไม่จบตัวองศาแค่ยาบ่งเลยเปล่าเลยไม่จบนู้นไงสิน้องอารอตัวเดียวลงอาสมบัญญาโร่ชิคันเดจาวายไม่จบโหสมบัญญาเต็มมึงเลยเปล่าเปล่าไม่ยาไม่กล้ามูลูเลยเอาเล่นอาจจะเป็นยาวไปแม่ตั้มยาอารมณ์กูช่องเนี่ยลาบากุยจ้าเลยการูกะ ฉันเอาอยู่แล้วเว้ยจะนี่มาเนาะลุงเอ็ดยังก็เอาเล่นปีนี้ติดอยู่จริงหรือสูบีไม่ช่วงนี้เสียมาจะเป็นเรื่องสิ่งกูอยากสิลาไปไม่เนี่ยไม่เป็นลูกของร้องกลางเลยมองเงี้ยลูกเขาว่าได้ไม่จีแต่กายอ่ะสกุลนี่บาปยา
นี่ง่ะบาบินยาเต็งเจนลุเลยมองไงโอ้โหไม่เจ้าป่านี่เยเยเปียวซะเอาเล่นปีนยาเต็งเจนลุว่าไม่ยี่บาบาเปียวเลยเอ้ามาหูบอกเขามีอ่ะโหปีนยาโรปีนยาบาปลุกเปียวยังไม่มาดีรู้ป่ะนี่ง่ะประตูลุไล่ด่ารู้เสียมียนลุไล่ด่าป่ะงั้นยายเนี่ยมีปลุกปัตตาลุเลยเปียวโหดีรู้ป่ะจะน้อยมีกางจีกันเลยชาจีเต็งเล่นทวีตีตัวเขวายมาดีกันมาเสียมียนสุดเลยเสียยาวลาบีรู้ สันเดอร์ซีซีพี่บีเมย์ไม่อยากรับบุรุษเปล่าเลยเสียมียนเปียโนบีรู้ขณะนี้รู้มีการส่งตัวมาเลยมีมิวเดทที่ชอบยังมวยเมย์เจ้าหน้าที่เนี่ยมีลมพิวนี่พี่รู้ลงว่ากูไม่ใช่เยสี่ก้าวมาเลยไม่เยสเลยพี่น้องนี่เสียมียนกูตัวมีรู้โหส่งมาลูลูชาร์ทดีร้าลูเปล่าเลยอะไรส่งมาโยไม่ตีละไม่ตีบอกมีอะไรส่งมากูตีเนาะจะนอนตู้กูตัดพี่มามีงาอะไรส่งมาไล่มาส่งแซมูลามองไง จะนอนไล่ส่งเสนอจ้างส่งตีเขียวมาเลยเอริสมาจีกูเลยตีไปพี่บ่าวมีงาแต่เลยแต่ลีแม่กูไก่ใช่ไม่พี่จะมาเหงาเสียเวรซาลูอ่ะพี่เขาจะนอนไล่ส่งเสนอจะนอนมีเนี่ยไม่มาจีเดียวเนี่ยวันใดไม่เย่เลยมีงาจ้างส่งยาเลยเลยยาวหน้าบ้าโหพี่ด่าเขาเนาะเต็มว่าใช่ไหมพี่ด่าเลยมีเนี่ยเอริพ่อจีเนี่ยโหคนยี่คงเนี่ยสกามยาจ้าบ้าเลยมีงาเต็มพงปีด้วย เมื่อตอนเรียนจบบริโยต้องมาเลยเอรอไม่มาจีกันเลยไม่ไปไหนไม่รู้เปล่าเลยเอริมาจะจะเจ้าเมียกันเลยโอ้ทุกปีจีบ้านนั่นเลยปู่ดูดูไม่มาจีก็ต้องไล่ดูไม่มาจีก็ยิบไปเที่ยวเลยตัวบีช่วงนี้ไปกงเนื้อรูปเปล่าเลยโอ้เด็กเขาเอริมาไม่ไม่จะมาหอบเอาไม่จีเอเสียอุระมาบอกที่เบ้วันใดเขียนอ่ะบีรอจอยเดือดไปกงรู้เอเยี่ยมมาส่งมีสบีโอ้ดอดาทวีเลวไล่จ้าบ้าเอริมาบ่เที่ยวเล่นนี่เด็กไม่มาจีกันเลย กงท้าบีรอเอ็มก็วิ่งลงหน้าบ้าเอ็มก็เอเยี่ยมมีเมียนแต่มาดูสุดรอโหไม่มาจีก้าทำไมจุดเดียวหัวเจ้าตัวเลยเนี่ยเอริมาไม่มาจีก้าโหตุนเนี่ยแข็งตรงอ่ะสีลาเนี่ยตุยดีกว่าเล่นเนี่ยตัวบีสเปนกูพิชาไล่รอโหเนี่ยมองไปนี่เลยสเปนวิก้าเราจะว่าเนี่ยชีพเราที่ยองจ้าเนี่ยอะไรเอริมาพ่อจีก้าเจ้าที่จะเข้าบีรอโหมีจีก้าพนันเนี่ยเปล่าเลยเดี๋ยวสบายไปรอไปสักการ์เนี่ยเลยเปล่าเลยดีเลยเนี่ยให้กลับมาเ
Me? Me, babi lo leh? Pasal tu leh lagi dah tahu ye. Oh me, ini leh tahu lagi bala. Eh, Tisa. Eh ane kau ni ka, tu ye me ku ini tu kau ngah beli bala. Tu ye me ka, ada lili jiu pi ni bala. Pasal tu ka lili leh lu piye? Sinui bukan ku di lagi deh cima lo. Sinui bukan ka jamie mau lu jah tahu. Me ye pasal teka ni leh syaji dalan jala bala. Syaji ka lo, dia tua lau ku si bala. Kau ni ye me ka. Pasakannya itu lama macam tuwe. Melom biu ni lelai orang ini, melom ini melayu si jabiro, kau ni ko papi ngoni bae. Biro amiga, tujuan dia ni nama ko biu ni bi lenyu topi ani bae. Ami, siapa siapa ko biu la lah ami, siapa yang ko kopi amala? Adik lo ni amiji ye, cina ami pasak teka ni, syaji ka biu biu aji pipi, dua orang jani dah. Biro pasak teka ni le, boleh tu yuri ka, nehaun si jani dah. Ailone, ini najis ni ko pihok hebi jo, jual lega sisi aji siam yang ko cuchang pihbi mian koge bale. Siam yang yau do, kau ni ye mian najis ka yang ane bi jo, mian yuri ka le telin telin jabi belah pihni bale. Siam yang ka, si wen ne besar ko tau tin bi jo, si mu demi ko sya dan lema tau lai bi, sya ko pihni lai bi me, besar teh ko pihmi mohin ke bau. Bi jo siam yang ka, si demi ko sya ma lem bi jo, pecang ko le lem bi. Paye naye ni gule lembi lay bare. Biro, si dekho gu pihbi day lay bi me, si duga agong lom pih ami tua la bare. Jekero siam yang sura, neme jo naye si si aji ba. Lipya bi leni de lumu ma gu lau, pih ami lanshau naye gu da naye ni ma si si aji ba. Si aji, ho, bade leni si aji. Lule, ho ke ba si aji. Tui tije, le de le apa agong gu naye bare gu. Bade wi tizo. Awo wayo biada apa agong gunai ni kwe. Mei mei pini de yoga ka. Dui da yoga mahu bu kwe. Ho, da so bale yin siya yi. Da ma yu wu kwa ngā di de lule. Ho, pabalu ma yu lwa le ba ye. Da bina de ye leche be lule ye. Bia? Ho, bina de sura. Ho, ba gu biada le yin. So ma gu kora kwa. Da song gwe bina de ye leche be. Ho,
ดาดาสูจะน้องฮะบลูโลยามาเลยเอ็มบ้าบดูหัวขอบยามาเลยไม่พี่อันนี้เนี่ยเราเกย์ตัวนี้มันกูรู้เกย์พี่เอ็งน้องมาเราแต่เจ้าจีกูต้องก้าวไปรอกลางเลี้ยมีก้าแต่ถอยตัวไปตัวเอ็มีกูรอข้างตัวนี้จะจูบไปไม่เลยชาวกูเปลี่ยนตัวลงไม่ยากไปเนี่ยเจ้าหน้าจีสัวไม่ลงจีบไปรอตีนี้มีมาไม่มีแต่จูเขียวไปไอ้ลูกเนี่ยกลางนี้ก้า สมัยจีกูอยู่อันนั้นหลายชาเก็บไปไหมลงมาสงสารลูกไม่อยากเก็บเอาอ่ะบ้าจันโอ้ยสมัยจีกูแต่พี่รู้กันแล้วจะชี้จีเนี่ยพี่จันโอ้ยบลูโลยามาเลยมาเล่าบ้านเลยลูเลยเฮ้บ้าพี่รู้มาเล่ายามาเลยบ้าเอ้ตัวจันโอ้ยจันโอ้ยไม่ได้ส่งเนี่ยตียาละดูกับพี่น้าเช็ดเลยลูเลยเอ้บ้าจีอะไรมีน้าเนี่ยเรียนดีเอ้ไม่มาทุกข์ยาวตัวเลยไหมกูหูด่าสุดทุกคนเนี่ยบลูโลยามาเลยฮะลูกเลี้ยงกันเลย เดี๋ยวเลยสวยเป็นเด็กกูกูตัวกูนั่งเจนอ่ะเมื่อตัวเนี่ยดูเรียบง่ายกูเต็มที่ตัวกูไล่ชายาไหมจ้าส่วนเองตัวเนี่ยเชนอยากได้ที่ไหนเมื่อเจ้าเอาไหนเลยไหมจ้าไปไม่รู้เลยพี่ดูเด็กพี่ดูเอาหมากกูพี่เชนเดินลูกพี่เจ้าเชนเดินลูกพี่จ้าทำไปกูมีจ้าไปปูไปเลยปะจ้าไปไม่กังเลยกันหรอไอ้เมื่อมาจีกูตั้งไหนไม่สวยเนาะบ้าเป็นยาไปเตียงเตียงยาอ่อนเต็มที่กระซ้าชี้เจนีไป มองเงี้ยพี่ไม่อาจารย์จีเตียมาเนาะโอเคเตียมาไหมเมจิไม่เซ็นซ่าองจันโอเซ็นซ่าพี่บ่าวไหมเมจิจันโอเตียมีบ่าวก้าวมีเลยงานอะไรจะไปดูดูรับบ่เตียมไปไหมท้าพี่แม่เมนกระดิ่งแต่สาบอยู่ยังไหมโอเคพี่บ่าวไหมเมจิเมนที่เปลี่ยนงานได้งานกูอาไม่เข้าใจบ่ที่เปลี่ยนงานกูเป็นรูติงอยู่แก่เรศุระประตูมาเปลี่ยนมาเปลี่ยวยังโอเคมาเปลี่ยวบ่าวเมจิที่เปลี่ยนงานเนี่ยกูเอเชนเชนเปลี่ยนงานมาเสียยัง ยี่จีราสีดีเลยเขาแกเปล่าโอ้จันโอไล่หน้าบ้าไหมพยายามไม่ใช่คุยยังพี่ฉันเห็นแต่งานกูไม่ใช่คุยยังเอ๊ะอะไรเล่าไรเหม็นเต็นทารีปีนยารีลูลูกันตัวยอแป๊บนึงเล่าไหนมาละเส้นซะเขาแกว่าจันโอไล่หน้าบ้าไหมไม่ใช่เหม็นพี่ว่าสีดีละโอ้ไม่แน่สักคำยาบีช่วยตัวหน้าบ้าตีลาสีน่ามันตียาบ้าเมาไงขมยาไม่ใช่มันแนบเสียมือไม่เต็มมีเนื้อใจใช่ไหม มิ้งกูงับยิ่งใหญ่เฉยกันซาเต็มเลยโอเคป่ะมิจิเอ้โหมิจิเอ้จีสูยังงูมีอะไรแล้วเดี๋ยวนี้มันเนี่ยนั่นเราลากเงินนี่มาแล้วมันไม่ได้ใช่มากองนี้ก็ยาวละไปมีช่วงเอ็ดเป็นพี่เด้เชนโอรูมีแบนโอเชนเมนยูรูงาอุกาเลยเซียงจิรุเอชิมาเยชูนี่จ้าไปตัวงาอุเอจีสูทำไมนี่กูรอเชนเมนยูเป็นเนี่ยทำไมเดี๋ยวมาแรงขึ้นเลยไปรอทำไมนี่เอามาโรเซียงดงฮาลงกูแข่งท้าเลยไป ทำไมก็ยืนไปก็รอเอโน่เนี่ยคุณจะเสียใจหนิบ่เอ้มองเงี้ยขมยาไม่ยีนี่เสียต่อยามไหมล่ะชอบกันท่าโหถ้าก็บาลอยามาเลยไม่จีอะไรวะเสียคนเนี่ยอะไรเอโน่เนี่ยก็ชิวต้องควรสิอาลงสังอาควรขัดต่อดอกพี่ไม่จีโหถ้าก็ทำไมก็จะได้ยืนไปเลยโหจะน้องก็ต่อยามไม่เข้าล่ะเข้าเด้ที่เอโก้ต่อไปมาไม่รู้จะเนี่ยอะไรเป็นยังไงซาเต็มีมา เต้าหลีจุนจุนอ๋อแล้วเต้าเองมันเต้ไม่บุเต้าเสียไอ้ลูกของเราเนี่ยมองเงี้ยสุดเลยกองเลยก็ประมาณเอโน่เนี่ยก็จีโก้วสิคนเนี่ยขึ้นไปไปเลยเลดวีก็ตรงนี้วีเจดวีก็เลยพิเศษจากกูมาเลยอาลงอารอเมื่อเดิมมาเข้าไปใส่บีจีนี่ไปเลยนี่ก็เลยโมเดลมาพี่บีโร่ลีพี่นี่ก็เลยใจลาบีกองเงี้ยมาเลยเลด้าวีก็เว็บยานี่ไปเอร่างอารอจะไปที่ดีกูจูจูวิ่งเอ็มว์ จ้าจ้าทำยาปัญญาเดรีเน่จะไปดูการลาบีจีจาวไปพี่ไปเอรีจาวนี่กูรอตามันลูรีก็มันตีไปตัวเชนเชนไม่ตีจาวไปเมียนเมียนต่อเสียนี่มูได้หรอไม่กองลีก็ทำไมแค่ยี่กว่ากูเป็นสนามมาเดบิโร่ไม่ช่วงงูนักแค่หนุ่ยตัวมีจีเนบิโร่ยี่ดีกูมีจีบมาต้องชาเลยไปมองเงี้ยพี่ฮู้จีโน่ไม่ต้องเย็บบุไม่จีไม่ต้องเย็บจีจาวไม่ตีเย็บบุเลยฮู้ไม่ต้องเย็บบุไม่จีเอ ไอ้เรื่องเปล่าอะไรบีโร่มีช่วงเย็นมาดูเท่าต้องมันไรบ่ไอ้ไม่ช่วงเลยตัวเย็บคงงูสวยอยู่บีโร่ตัวเย็บมีลมเองอ่ะซีจานี่เลยไม่เย็นวิโก้ที่อยู่เดียวตัวไปไรบ่ไอ้มึงงูบ้านเนี่ยลูเลี้ยลูเลี้ยก็ลูกาลูโยกันเลยบ่ลูเลี้ยก็อาการเนี่ยสูขึ้นจ้าตาบ่ไอ้อาม่าเนี่ยแมวลูเลี้ยตีสาบอยู่ในบ่ไอ้ลูเลี้ยก็เหยียดที่ตาเปียโนเชิญนาต้องมากูไปช่วงยองจีจีโก้กูไปบี แต่มาอาศัยว่าอารมณ์ก็เลิกด้วยเมื่อที่พี่นารีเล่าไปรู้มาเป็นอย่างนี้ไอ้ยี่จังสีอาศัยกูลากิเมื่อที่กูยืนรู้ยาละกูยืนไปไหม
ဖြစ်ပြီးခဲ့တာတွေကိုဖြစ်ပြချင်းတန်လို့ပြရတာလို့မှတ်ယူပြီးဖြေပါလူလေးကိုင်းပြန်တော့အမေချုံကတော့လူတယောက်ကိုသူတို့ရဲ့ပညာတွေသင်ယူဖို့အတင်းအဓမ္မမတိုက်ရွံ့သလိုစီယုံမှုလည်းမလုပ်ခဲ့ပါဘူးသူတို့ရဲ့လောကမှာလည်းဒီပညာနည်းနည်းတက်တက်သူကကြိုးကြွားလာပေမဲ့အနေထိုင်မတက်လို့ဘဝနာသွားရတဲ့သူတွေလည်းရှိပါတယ်ဒါပေမဲ့တကယ်ပညာတဲ့ကြီးတွေကတော့အိန္ဒိယရပါတယ်အရင်ကရောသူတို့ကို
ตัวเองก็ไม่รู้เลยเราจะคุยว่าหมอด้วยเนี่ยจะเป็นยังไงก็รอเอาเรื่องเสียตัวเราไม่มาเลยจะไปแต่ช่วงเสียเรื่องก็รอมวยเสียชาเลยแม่แนนวิชิบีแต่เนี่ยก็ไม่ใกล้เดมวยเสียชาเลยแม่แนนก็ไม่รู้คนนี้มวยใกล้มวยเสียชาแม่แนนสูบีเลยใช่ไหมยามบ่ายคือตัวเมย์ส่วนน้องแล้วบ่ายกูมีหน้ามือบีโอ้ตัวขาดตัวหาไอ้แม่แนนก็คนเอาอยู่บีตัวเมย์ส่วนน้องมวยเนี่ยเป็นเพื่อนด้วยน้องมวยไม่ใกล้ไหนมาบูน้องเธอจะคุยก็รอโอ้แต
มวยไก่เขียนอะไรนี่ยามาเลยมวยโต้ไก่ด่าละมวยกองไก่ด่าละสุราเลยคุยชาลุยาวาเลยเอร่าการอู่ดาวนิวบีเลียกาเคต้าช่วยเคเลวเอเดอเดบิการอู่ตีนิงนุยดาวสันเอนิวเอ็งอันเอปีอาจาดาเรนี่มาไก่เขียนอันอ๋อเลียบมาไก่เขียนอันเดบิโรเจเนนี่มาไก่เขียนอันอ๋อเลวเอเบมาไก่เขียนอันลิชิบาเลยเอร่าการอู่ยูยูมวยไก่ด่าวะ ที่เกลือนี่ล้วนนี่ยาล้วนไก่เขียนยาวิสุยโนถ้าก็ยูยูมวยมโหเบ้ได้มวยไก่เขียนยาลาพี่บ่ายมวยไก่เขียนยาวิสุยเลยมวยผู้ไก่ด่าลามวยมาไก่ด่าลาตีเรียบเป็นยาชิบ่ายเอร่าการอองแคมยาตูอภูยูโจลาเยตัวอามาแม่เดจันนิงนุยเองาจะทำไรเต้าจานนี่มามวยไก่เขียนยาโนที่ไก่ด่าลูไม่ยาบ่ายจันนิงนุยมาไก่ยาโนมวยมาลูไม่ยาบ่าย ไม่ช่วยตั้งเองจีมีองศาเลยปีนี้เส้นมีนี่บ่าวีชีสงานีกองสงปีนี้มอบยามาลงเอริกาเนี่ยเดี๋ยวเส้นเอ็นดิเลยสงเอ็นดิเลยสงานีมาไม่ยอมกวีมีเอาเส้นอุตยาระบ่ามีองศาเลยปีนี้เด็กข้าซาสุโรมันจะขนาดเล็กเส้นมาเลยจันนี่มาโรไม่ช่วยโน่นี่เดียวจีเอ็นดิกาขนวยกงสุดเลยยัวกุโรเชียนเสียมวยเล่เมียจีเดียวยาวลาบ่าเลยเสียจีก้ามวยเล่เมียเลียบ่า มวยไก่เขียนดูชิ่งเลยสิกูเน่มวยกองจีจีใหญ่เลยเว้ยแม่สูบีพี่ไปเอริมาอับบางสูเลยยอดากาเสียงมวยเล่เมียเสียจีกูคุลูพี่ไรไปเสียจีพามวยลูจินารูมีอะงาลูจินาก้ามวยเฮางั้นบุงั้นวางั้นโอ้ยยัยลูจินาโว้กว่าหูเสียจีพามาละจูดูกับพามียามาละนี่นูก้ายาวเลยงาเว้ยพามีหูงากูเลยพามายามีสูเลยนี่นูก้าไรเปียงาเนี่ยงูมวยสิกองกองปีกมาวะ จูดูดอมาพันเย่บูบีอาปีเมฮะถ้าสูมวยสีเดบอสีเดบีอางานจีด้วยอุ้ยว่าสีเดบอู้อู้นี่เดมวยก็มาพันเจมูแต่ช้ากองนี่ยังพันมาบอถ้าสูเลบีโอจูดูไล่ปีเมเอรีลูเน่งับบางสูเลยวาดานีมองเชนสูเลยวาดากาเชียงมวยเล่เมียจีกูช่วยเสียบไปพยายามอยู่ตัวเรกูขอตัวไปเอรีนี่อาการอ๋อมวยสูรีเด็กเขาบอกเรนี่ยาวะเอรีมวยสูโกมาโรเจ้าเดลูเน่ดูเมย์องซากาหนีไป ลาบีลาเวนี่ดีมาโรเมย์องซาส่งมือเกเรนี่อาพี่บ่ายลาเวนี่ส่วนอีโนสกาวไว้เล่าสิเดมีดงจีดุยลิงอาเซลงาคงเงี้ยมากูเดลัยที่ยังเฮาเนี่ยกูเปลี่ยนเส้นไลน์เนี่ยลูรีก้ามีนี่ยาวไปซงดาวซาลาสูบีโรจะช่วยการอมาจีเย่บ่าวเอรีนี่อาการอมีองซาเอลิวส์แค่มาเอรีมาเวเชียงมวยเล่เมียเสียจีเน่ชาวตานี่เอากาชิบิอาเปียตินยังเปียชิอากูลานี่รากูเมย์องซามีไล่ไป ไอ้ชิ้นส่งเชียนเสียจีก้าเชียนสังหารแต่เนี่ยเย่ลิมีนางก็เปลี่ยวสูบีโร่การาลูลูแม่เนี่ยลูลูช่วยไล่ไปตุลูเล่พยายามเอาบงจากันในบีโร่ไม่เอาจีตกองจ้าตัวไปน้องเธอจะกองอารอปลูกกองเบียยูทูเอากาไกลเนี่ยกันเนี่ยยากแค่ไปงานส่งดูเนี่ยกูแต่เนี่ยเชียจีเทบีเนี่ยช่วยไล่โร่งานส่งเนี่ยมีกูเนี่ยมีบีโร่เพียงกูช่วยเท่าไล่โร่งานส่งอาเชียนเนี่ยชีตลงกูแล้วมีเป้าไล่ไปเชียนี่ก็ใช้หน้าบีโร่ มีกันในขายังบีงานสองเย่เล็บงูแล้วมีสกันเลยไปเอริมางานสองนี้ก็ช่วยได้ดอเอมีเนี่ยทาร์เนี่ยก็รู้จักตัวไปเอริมางานสองนี้ก็ตัวทาร์พี่บีดอตัวเอมีกูกันทาร์เนี่ยแล้วกูพี่มีปัญหาเลยไปงับบ้านนู้ก็รอมันจีเย่รู้สูบีน้ากูส่งนี่จ้าไปเอริมาปัญหาเนี่ยงานสองเย่มีกูอย่าเล่นเนี่ยสกันเลยไปดอเอมีกูว่าสาบีเลยไป
Eri maro ngasonga, ayangku nalo na jau, petarai bagu pica lay barai. Eri ma sianse aji ga, piani de amigo cerawne nemi, ngasonga lebengu lencho pila lay barai. Eri kamaro, ngasonga kampi bi tidoa ke barai. Eri lusiane bungu lo, biyongsa sura duga, chungwe gani mini ya barai. Sianse aji ga, mugi kenaya de niya guro, kajama lecara sebule tobi lencha lay barai. Biro. พี่สิทธิ์คู่กูว่าซาไล่ด่าเลยมีอะไรเชียงเสียจีบ้ามาไม่พี่จ้ากูมีโน่ปองเชียงโน่รีก้ายังกูลีซ่าเอ๋อตัวอะไรเอลี่ลุงเน่ไม่เข้าหน้ากางงานบูดกางเน่งานจะตะกางยาเร่ขามาโร่เก๋ตัวบีกว่าเปียญาสุเสียจีโหไม่ได้จีกูเจ้าตัวอยู่ไรไหมโน่ฮะบาลูพูดงูกางเนียฮะเช็ดสาบูบ่เสียจีอะเอลี่อยู่จีเน่อยู่เก็บบ่กว่า เอ้ยนั่นเงี้ยเป็นโน้เลยวันนั้นอาญาเนี่ยงานสองคอมเพียร์มีเพียร์จีกูอยู่ไรบีโร่จูเน่ชีบีตัวยังกูแลนพี่อาเพียร์เทกันนี่ทัวร์ลาวาเลยเชียงเสียจีก้ามวยโซกัยลุ่มตีรากูมีองศาก้ามีโน่ที่อย่างอารุเนรุเวลาบีสวมจาราเบกูตัวใจอยู่บ่มวยเสียจีเอ้ยมีองศาก้ามีพี่มาจังเงี้ยมวยงานสองคอมเพียร์จีกูอยู่ไรบีโร่มอตัวไรบาร์เลยตัวยังเล็บบ่มารอแต่ไม่ใช่เรื่องมวยโซยังกังก้าแต่เว้ยมีลูกชาลาวาเลย เฮ้งานสาวนี่ว่าไม่ไปเลยเด้ที่ตัวก้ามวยกูเตะมวยกูพันตัวเลยเล่นเมซี่อาชีอาอับยิ่งไล่ลุอัตตาเวมีอาส่งสิ่งไรสักงาไม่ไอ้ลุไม่ไปเลยบีโร่ตัวตัวอย่างเล่นสิ่งกูเล่นไปไล่ไปเลยฮ่าฮ่าไม่ลีฮ่าพาไปด่าเราเกาหลีอ่ะมวยมวยอย่างงาบางโจชีบีสวยละเลยมวยกองพี่เอ็ดดีก้าเจ้าที่เอ็ดเราอยู่น่ารู้จีไรโดมวยเอ็ดมาหัวตัวเบา แต่วันนี้เด็กงานสองจีจะเข้าพี่นี่จะกูมีอาบีโร่งานแบงก์งานมวยกูลุชาไล่ไปไอ้หนี้มามวยก้าจะชูชูในอบีโร่เชียงเสียจีชี้อากูพี่บีเว้นตัวไปไอ้หนี้มาเชียงเสียจีก้าตีไล่ไปไอ้ร้านเนี้ยตัววันเล็กกว่าเลยจังตีอังสูบีเชียงเสียจีก้าลุชาไล่ไปเชียงเสียจีก้ามวยจูงงานสองเอชิมังเอาดูทามีเมื่อเช้าสายมีเปล่าไล่ไปหนี้มาเลยงานดีเลยเนาะหนี้เลี้ยงกูหนี้เปล่ามาเสียจี โอ้เสียจีดีเท่าเนาะไอ้หมามวยก้าเชียงเสียจีก็เล่นมีเป้าไล่ไปเฮ้ก้ามานี่นี่อากูนี่เปลี่ยนเนาะเชียงเสียจีก็อะไรลูกพี่ไม่มีมวยก้ารอไล่บีเป้าหนีลงมาไปจะเช่นมารอไปเปลี่ยนท่ามีรอเสียจีเอ็กฮาร์ชีอากูเป้าเลยได้เช่นมาเชียงเสียจีก็เพื่อนเนี่ยเล็บเนี่ยมวยกูพันไล่ไปไอ้ข้ามางานสองจีก็มีเพื่อนเนี่ยเสียจีกูใช่หนีไปไอ้หมาเสียจีก็ มวยเขาโมโกเอ็งก็ไปเลยยาเล่นทุ่งชาเลยโดงานสองจีก็ยังเชิดวิจารณ์ว่าบีเนี่ยจะตัวมาเลยโอ้เนี่ยงาโกอดีตลูกดาวงาก็มวยเพิ่มมูลลาละงาโตสูตรตองสูยูกสูผมว่าสูรีอารมณ์ก็มีใจอยากแข่งบีลูดมีอะไรพังเงียดะแต่เนี่ยไม่ใช่มูลีอากูเนี่ยงาโกยังลูกเดเนี่ยแต่งูเนี่ยเปลี่ยนแข่งยามาบ่ไก่มวยยูเนี่ยสิใครเนี่ยลูกชีอากูเปลี่ยนบี แต่เมียดีพี่ตัวสิโอ้เชียงเสียจีก็อะไรรู้เปล่าบีโร่เมียจีก็พนักงานต้องเจ็บเปล่าเลยบีงานสองมวยจีก็เมียจีบอกมาชอบไปเลยบ่เลยมวยจีก็เสียจีก็จะเช่นเงี้ยจีบีโร่ลาเรนเล่นได้ช่วงนี้เปลี่ยนหน้าบ่เลยฮะเสียจีเสียจีบารุงกาวนี่เหรอโหเขาไม่บาเวตีนี่เด้งงานสองก้าโหบาเวลูกเดินเวลาอะไรโหเสียจีก็บาเวลูกใกล้บุรุษอะไรดีกี้สาก้าไม่ยอมบุรี พ่อไม่อยู่แล้วเลยเปล่าแต่อยู่อยู่มึงมาหาตัวกูกว่าแต่ใจมึงพี่ตัวบีใจมึงสุดละพากูไปอยู่แล้วเลยใช่เก๋ๆมันมีเนื้อกล้วยเปียญาสุเจาะแต่ไม่รู้เรื่องอาบีเดมวยซีเบแต่ก็ต้องซีแต่ก็เสียใจเลยซีพ่อไม่ไว้ใจใจพี่อาซีตีอาซีแต่ก็เสียเสียหูเดียวพี่ซีรูปพี่บีเลี้ยงเต้าอย่างเฮ้กล้วยไม่รู้กูงาจะคุยตีบีกันไหม ที่เราเรียกมันลากให้จานเลยจ้าล่ะบาบิโลเลสยาจีอันนี้เอชีเด็กกว่าเชียงเสียจีรู้ตัวยังก้าเจ้าเรียกอันนี้มวยไปโชว์ด้วยเดบิวต์ยานอโรปุ๊บสุดเป็นแค่ไหนยาละก้ามีช่วงยังตั้งเงี้ยจีเมซาบ้าโอ้บลูแค่ไหนยาละโรมีช่วงเอ้มีซาก้าสวาระกูกว่ากูลงมือหกดาวไม่ลงมีโรแค่ยาละปุ๊บมีซาสิ่งไรเดียวมวยก้ารออปาตัวไรเดียวใจมวยบ้า มิซาฮาโร่ตัวเองส่วนกูพี่เลี้ยงเลยสูบีพี่หนีไปมิซาฮาโร่น้องนี่มาโร่เขาไม่ใช่เรื่องมวยก้าเขาเสพยาสีอาโก้ใกล้เจตเรนมวยที่ชาในเนี่ยเชียงเสียจีก้า
ตู้เย่มวยสีรองตู้มาเกนายเมย์ชูเซนเน่มวยโซกัยบีตีเรตเนี่ยจ้าอย่ามาพิจารณาจ้าตู้เย่สวรรค์นี่กูดูบีเจ็บบ่ขานี่ไอเปียวตัวบาร์เลยไอแม่เทมารอเมย์องซ่าก็ไอเนี่ยทำไมเนี่ยอย่างเว็บบีจะเป็นพาร์ลี่ชาบีรอไปมองนี่บาร์เลยจะเป็นสมารีจ้าดูรีเนี่ยจ้าดมีรีกาเลยเอาหัวกันนี่เอาเห็บบีลานี่จ้าดมีนี่ยาบาร์เลยอเมซ่าเอาบีเอเมซ่าเองป้าเอาบีรู้จ้าดูรู้ยัย ตูเตยตัวบีตัวอเมจีเอ้เฮ้ประตูเตยร้องเสียงอยู่แชมป์มวยสยามจีเตยตัวบีอเมย์เอ้เฮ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 
တ်တို့ရဲ့ရှင်းအမေဒါငါလောက်တာလို့ညီတို့ဘယ်နဲ့တိကြတော့ဟဲ့တမီးတို့ရဲ့ဟင်အမေကဒီလိုခေါင်းပြက်မွေဆိုတင်နေတာကနေခေါင်းပြက်ဆက်အသက်ရှင်ပြီးတိုက်မွေမောစီးရင်နိုင်တာဒီရွာဒီမှာအမေစာကလွယ်ဘသူတက်နိုင်ပါတော့ရှင်ကောင်းမရီနင်တို့လေငါအကြောင်းတော်တော်သိနေကြပေါ့ဟဲ့ဟင်ရွာသူတို့တမီးတို့ရှင်အမေစာအမေရှိပါရှင်ဒီမွေးစရာမြေမြုပ်တဲ့တင်းချိုင်းကနေညီတို့သွားဆောင်ကြဆောင်ပြီးကျမတို့ကဘာလုပ်ရမှာတော့အမေစာဒင်းမြေပုံကိုလက်နဲ့ငါးချိန်ပုတ်ပြီးဒင်းဝင်းကြီးကိုခေါ်ခဲ့ဖုတ်သွင်းခေါ်ခဲ့ရမှာလားအမေဖုတ်သွင်းခေါ်လာစရာမလိုဘူးဒင်းဝင်းကြီးကိုဘသူမှခိုင်းစားလို့မရအောင်ငါချုပ်ထားမလို့ဟဲ့ကောင်းပြီအမေဒါဆိုတမီးတို့သူမြုပ်မဲ့တင်းချိုင်းကသွားဆောင်တော့မယ်မြ мян သွားဒင်းကအစိမ့်တယ်ဒီပြင်ပညာတဲ့လာခေါ်တော့အောင်မယ်တွားကြရွာသူဆုံးမတွေထွက်သွားတော့ဝချမ်းခေါင်းအုံပေါ်မှာခေါင်းချပြီးကြည်နူးနေချိန်မှာပဲတီပါပြီတော့အာအာချိန်မှကြာကနေပြီးတော့ဖောက်ခနဲ့အတန်နဲ့အတူစုခနဲ့ဖြစ်သွားပါတယ်ပြီးတော့မိုးချိုးပြင်းစားပြစ်လိုက်သလိုပဲခေါင်းထဲမှာပေါက်ခွဲတန်မြည်သွားပြီးတော့အပေါ်ကနေပြုတ်ကျသွားပါတယ်ကြည်လိုက်တဲ့အခါမှာတော့ငန်းဆောင်ကြီးတကောင်ကချိန်ရင်းမှာပပြင်းထောင်ပြီးတော့တဖူဖူနဲ့ရင်းထိုးနေပါတယ်တကယ်တော့အဲ့ဒီငန်းဆောင်ကြီးကအမီမပါတဲ့သူစီရင်လိုက်တဲ့တိုက်မွေကြီးပါငန်းဆောင်ကတော့သူ့ရဲ့ချင်းမှာပဲခေါင်းတခြားကိုတခြားဖြစ်သွားပါလေအမလဲဟာအမလဲမူလိုက်တာသူမလည်းအာတင်ပြီးတော့မွေဆိုးရဲ့ခေါင်းကိုတံပြန်ပါးစပ်နဲ့ကိုက်ပြီးတရင်တရင်အပြင်ကိုထွက်လိုက်ပါလေရှင်ညိုရှင်ညိုရှင်ဝါမြင်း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 လာကြလင်းငါလန်းလောက်လှမ်းမိတဲ့ခါမှာတော့သူမပြစ်လဲကျသွားပါလေအမေစားဘလို့ဖြစ်တာတော့အမေရဲ့ဟေးမေတော်ကြီးကိုအမြဲတွားခေါ်အမေစားပြောရရင်တော့သူတို့ရဲ့ခေါင်းဆောင်မေတော်ကဝေမကြီးဖြစ်တဲ့ဒေါ်ဘရုံနဲ့ကိုပြေးပြီးခေါ်ရပါတယ်ဒေါ်ဘရုံနဲ့ကတော့မြေနာနဲ့တိလိုက်ပါတယ်မေတော်ကြီးဒေါ်ဘရုံနဲ့ကမွေကြီးတစ်စုပ်ကိုမမ်းမှုပြီးတော့တတိလစ်နေတဲ့မေဦးစာရဲ့မွေစေးတက်နေတဲ့နေရာတွေကိုလူဖို့တက်ချပေးလိုက်ပါတယ်အဲဒီလိုနဲ့နိုင်ဝဲလောက်ကြာတဲ့အခါမှာတော့ရှင်ဟုံးစာကပြန်ပြီးသတိရလာခဲ့ပါတယ်။အမေမေတော်ကြီးကိုသူ့ရဲ့ထမိန်နဲ့မေစာကိုခုနှစ်ချိန်ကြော်လိုက်တော့မှမေဦးစာကစကားပြန်ပြီးပြောနိုင်ခဲ့ပါတယ်။မိစာရှင်မေတော်ကြီးညီကဘလို့ဖြစ်ရတာတော့အေးဟဲ့မိစာနင်တတ်တာကအကင်းပဲရှိသေးတယ်ဟဲ့နင်ကိုတိုက်မွေမှော်အဖျားပဲငါတင်ပေးတာလားအရင်မရောက်သေးဘူးတိုက်မွေရှုပ်သိမ်းနီးတိုက်မွေတံပြန်ကာကွယ်နီးတိုင်မွေတပွဲတို့နီးကိုနေမသိရသေးဘူးပညာလေးလက်တန်းဖြားတတ်တာနဲ့ကိုကိုကိုနင်းကဇောကနီကောကနီထင်နေလို့လားဟဲ့မသေးကောင်းမပြောက်ကောင်းဟိုကနင်းတိုင်မွေနဲ့နင်းကိုတံပြန်တိုက်တာနောက်တစ်ခါများနင်းသားမျိုးမပြီးမပြင်းလုတ်ခဲလို့ခံရရင်ငါ့ကိုလာမခေါ်နဲ့ကိုချင်းကိုတူပြီးကိုဘသာမြေမြုပ်ခဲ့သူတို့ရဲ့လောကမှာတော့မတောက်တခေါက်ပညာလေးတက်ပြီးကိုကိုကိုဇရာကြီးထင်နေတဲ့ရွာသူဆုံးနေလည်းရှိပါတယ်တချို့တွေကတော့ဆရာထက်ထက်နဲ့တွေ့ပြီးသွေးအံတေးရတာလည်းရှိပါတယ်တခါတော့ကတော့တပည့်တွေလင်ကောင်းလှူလိုက်လို့သူတို့ရဲ့ပညာတဲ့ခေါင်းဆောင်ချင်းညည်ရမလို့လို့ဖြစ်သွားပါတယ်လင်လူတယ်ဟုတ်လားအမေချုံဟုတ်တယ်ရီးစားလူကြတာအဲ့ဒါကိုလင်လူတယ်လို့ရွက်ခေါ်တယ်ဟုတ်ဒါဆိုဘသူတွေကလင်လူတာတော့မြတ်ဟုတ်လင်ကလူလူရောရလို့လားလင်လူတာတခြားသူတွေမဟုတ်ဘူးဟဲ့ငါတို့မိစားတို့ရဲ့တပည့်ရွာသူဆုံးမတွေယောက်ျားတယောက်ကိုအပြိုင်ပိုးရင်းကပညာတွေထုတ်သုံးရင်ပြဿနာတက်တဲ့ကိစ္စပဲ
后来没穷耶，谁问咱家那边表娃哦？今天没得办的苦嘛咯，没穷耶，硬是干的，靠咱姐姐家来办的。没错，没错是拉黑，没错是拉黑，嘿。哎，谁个林彪杀的那奥尼啊？别搞嘛喽！俺娃嘿，没啥娃没抽烟，俺林彪杀家没萝卜嘿，小子们吃没几杯，还搞嘛没啥？林工跑不灵的，问个，你也是被怕拉长路不露皮打喽？耍的我们老林不老傻，谁也受得了？问拉喽，人家 baby 你是问个那娃没抽烟，把这样莫容易，不要搞个人是伢的。别一打扰米啥耶！别忘记阿路表阿妹嘿，你那对了，本来是柔美嘛，没错耶。俺那妹没红啥吧耶？天本来不是得来柔么地乌，不是搞对瑞阿妹得力了断路，都路瑞该是那抬头断阿妹嘿。米啥？巴柔米错，来路是被么老板的耶？到哪路啦？你来么路啦？哼，人家不用说。抓把要保密啥耶？这样汤汤汤汤老钱老吧耶，把老大老老来打吧，对了么？对来嘛不？你呀，这张表我拿了包，好啦。么好不？你有对单表也是了，大手表。没错，你这边没弄，你对了喏。对了，把皮着。俺这边没梦哟，你对啦。啊，大妞妞，那天深深的，跟老家边上的跟你妈领好啦。好的，好吧，都罗把片老肉米咋耶？你这边蛮多啊，俺这边蛮眉毛老来哒。阿库，俺这边眉毛刚不烫来不？哎，爸，俺这边是哪个老罗？好的，你把我米咋？你这边眉毛刚不烫来不是你啦？你阿爸我们老辈来不啦？老辈来吧喂，哎，别怕给啥呢？你这边嘛没弄过嘞，连扫码都没冲，都罗路眼睛给啥？俺罗你罗白嘞，路咱们搞木哎，没冲耶。你在嘛没啥耶？你这边嘞，俺这边个，把给啥？把皮咋拉拢？你先先表，你爸妈没丢不？对嘛罗？你有俺没啥拉黑？哼，表姐嘛不哎？给表，都罗那乌皮的给啥？你路一皮咋拉的？嘿，没啥，俺这边没弄个，不都领我撸撸撸，没弄个，阿彪是谁嘿？阿彪，俺这边没毛嘞，阿彪买些没药呗？哎，他说田弄个不都领端路家撸撸，地路没抽耶，你这边要，俺这边要，你也路进你家来哎？白啥了？他们也带路啥嘞嘿？后人啥？他们也带路没药不哩？干嘛？你阿路你办的啥开？没表的，俺拿啥的？都罗刚里底下古对位，西山路、林道金路，阿不像说在呀个，能送别人的偷东西撇在了？西山路人啊，林道金那木林路那位表娃走了。对了，把人撇在了嘿？刚里有古百帮路人啊，别人是要将的路撇大位，都别人当古别人当的，阿苦提供价位哎。家人，阿表阿表呢？那刚对出给你撇账没？他找你那边没弄过，你奶奶奶奶送妈吧？俺来俺这边没忙过，俺皮皮是送妈吧没？家来俺们路姐姐，是卡表阿亲表爷么搞母？好也啦，没错。哎不，好大不？俺们弄看没进没？他说俺变没弄，变变等下进变。哎，六年零六年啊，你这他的病伢里偷东来家啦，阿公侬提供嘛嘞？梅红山家的病伢的，阿梅琼家的病伢的吧？梅红山家咯，各位让各位记上皮皮，他们琼人来他皮带多啊！阿现在看中阿咯，病伢们送路看来伢了吧？没送看来的这边米边个边米要了吧嘞？米边，是阿梅琼，是那么巴拉布啦？我巴拉布梅琼。俺看那个么拉药，这个八高妈母嘞，阿没错，俺没来新皮，白嘞，呼，没错，没喏，哎呀，干么烫来母，哎哪着，八皮路这个哎呀，干么烫来哪种，看来呀路嘞，哎，哎呀呢没错嘞，以前我西部大伯哟，没喏路因我来多来把嘞，
ชินอย่างเช่าในช่องอารมณ์ช่องไกลมีรถจีท้อนในบ้านเลยมีหนูก็มีช่องหูจีบีมีอยู่ในจ้าลาบ้านเลยคุปเชนี่ด่าเขาเนาะชีสงยอดตัวเย็บอยู่ซาเลยเลยยาวะตัวโลกามาเนาะเจ้าเสียกองตรงกับอินเดเลนส่งเนี่ยก็วิ่งเหมียวสูมาตัวรีกับปัญญาจีบีเนาะก็รอจีบีกูอากูอาทาอยู่จ้าบ้านเลยสองคนนี้เนี่ยดีกูเลยเจ้ามีใครเสียบีเนาะพันซานในบ้านเลยกูเลยตัวเล่าเสียมาลูกเบ้ไม่เป็นสิใครอยู่มาเบ้ ชีสงกางซงกูสงนี่เนี่ยมาลงมาพิจารณาเนาะเอาเนื้อดีกูขายสิไม่เป็นรูไม่ยาวเอาตัวกูแรงที่ดีบีปัญญาส่วนเนี่ยไปเอากระตุ้นยาวไปแม่น้องเขาเนาะกางซงยาวตัวเดียวบ่ไอ้เนี่ยมาเราอยากจะดูเรื่องสายไม่มาเรื่องกับบุบีเราปัญญาตัวบ่เลยในส่วนเนาะชีสาสมาเนี่ยเราลายอย่างเนาะไม่ชงนู่นกับปัญญาจะไปเลี้ยวยาวไปเสียเรื่องไม่รู้จีรีกู ไม่ต้องอะไรเนี่ยจะรอไปสัตยาบาลเนี่ยดีกว่าเลยไปลีเนี่ยสาจุยยาบาลไอ้ที่มาเสียเราได้ดูกาปัญญาส่วนพิจารณาดีกว่าจีบีโร่เส้นเตปียาบาลชาวจ้าดารีกาโร่เช่นกาลาพิจารณาเรื่องขามาโร่ไอ้ที่ปัญญาดีกว่าลูมิชิโร่บ่าวตรงเนี่ยมันตรงจ้าบ่าวแค่ด่ากาโร่ตัวปัญญาดารีกาลูจีจินพิจารณาเต็มพิบีเมอเอาเรื่องไอ้ดารีกาโร่พิจารณาพิจารณาไป ลูกเบอร์ดีมาส่งมีสวยเนาะปัญญาสั่งเลยจ้าบ่เลยทำไมจุยปัญญาสั่งชีดเอาหนีเราปัญญาสั่งเนี่ยจะวันต่อสายเลยไม่ได้มาตาปัญญาสั่งจ้าบ่เลยอะคุณเชนเอาพี่นี่ด่ากันเลยไม่อยากดูเวลเช็คไปนี่มาวะแม่เนาะเชนไม่ชอบเบลนี่เป็นลูกพี่แค่ยาร่ารองชีดเอาไม่เอาลูกยาเอล่ะแม่ไม่อยากบุไม่อยากบุไม่ชอบ อ้าลูกหนูยาล่ะแม่ไม่อยากบุกไม่ชอบนี่แค่ยาล่ะเป็นยาชีวิโรไม่ยาชีวิไม่ยาชีวาวิอ้าอ้าอ้านี่กูมาดูเล่าไรตาเราไม่เนาะแม่แม่โมมีสาจีจะเป็นแม่โมล่ะฮู้ฮู้อ้าอ้า งาจะไปพิบีแค่ยาเดียวเองเจ้เล็กแค่ยามาบ้าไปอเมย์ไปเลยยิบเย่เล่าแค่ลูละตีไหนล่ะเฮ้ยตีตายออกมาอเมย์อะคุณนี่แค่ร้านนี้อาบีเลยจะมาเอาเก็บเอาอเมย์ชินงาฉันยืนดึงเงินกูไปรอไม่ชงยันเล็กกูกลายเป็นเปล่าไป ไม่ชงอ่ะชินอ้อยเป่ายิงกันในเรื่องเนี่ยแต่ช้าจะดูเนี่ยช่วยชาบีวันนี้ได้ไปเยอะกับอเมาดีกว่าแล้ววันเสาร์เนี่ยเขาชาบีรอปัญญาดีกว่าแชมป์ยิงเรื่องเป็นไรไปไอ้มาไม่ชงอ่ะช่างกันที่นี่เนี่ยเป่าเนี่ยชิดลงดีกว่ารอทำไมเรื่องนี้มีปุ่นแต่ชาบีไรไปเป่าเนี่ยเพื่อบอกกันนี่รอคงไม่เมื่อยกับอะไรเลยแต่ลาบีเอ็มพีมากูจะตัวบีรอจ้าเรามาวิเวียนแต่ตัวนี่ไปเชิดากูเล่าจีเจ้ตัวตีลาบ่เฮ มีหน่อยเพี้ยอะไรเฮ้แต่ในใจเสียสูยังจีชาบีไหมยังรู้ใหญ่ชาบีแล้วใช่ใช่เนาะใช่ไม่ชอบนี่โน้บลูพี่จ่าเลยสุราเบี้ยวจังที่รู้ว่าไม่ใช่เนาะมีอยู่กันตั้งไงจีมีเส้นนู้นเองก็ตัวเล็กแค่ดาวตั้งไงจีมีเส้นอารมณ์อะไรเป็นอย่างไรมันจะเบาตัวเองก็ยาวตัวเราไม่เส้นนู้นเองมันมีตาเอเดียวยาวนี่แค่ไหน ตัวเองเนี่ยไม่ก้าลายอย่างมิวเลยแต่ถ้าก้าพิบิวช่อช่อเนี่ยตัวเองรีบไปพิบายตัวก้าโร่มิวบอกก้ามิวไปเหตุอะไรพิบิตัวเองพิมิวไปก้าโร่ช่วยก้าเล่นเล่นลงเงินเสียบีเปียโนบ่าวีมิวอยากก้ามีเส้นนู้นเองมามามิวบอกก้ามิวไปถ้าลูกชายยาวนี่เดียจ้าโร่ช่วยก้ามีมาจริงเงี้ยอยู่ในส่งก้ายาวลาบีวันจีจ้าไม่เสียใจเนี่ยทำไมซาจิยาวโร่เห็นหนุ่ยทำไมหนุ่ยลาบูจ้าเอ็งเลี้ยงข้าพี่นี่ไป เอริมาโรไม่ใช่มงเลยยาวนี่ไปไม่ใช่มงอะไรอาจารย์ยูสิลงจีบเอาหลานนี่บ้าตัวมารุนเหนียวเลยมิวไปน่ากูลายอมยูเน่นี่จีไม่คิดไม่ยินดีตัวไปโอ้ไม่ใช่นอเรล่ะเขาเกิดสิโชว์เลยเดี๋ยวบ้าไม่เอาปานนี่สิโอ้ที่กันนั่นมันเนี่ยไม่ก้าใช่มงเนาะเขาปาดอ้โหใช่มงอะไรนิวโจ้เบียบ้าเอริมาตั้งไงจีมีเส้นกูกูเดินชิกามามิว
Balai kucing ya. Cari cara ni ni omen no. Ha, kucing ada biar. Eri lu ne, si noga yo, si munga yo, layang mugo abian sen buja bare. Aku dengce ne ku layang muga ro, jualeka elu cinti lama lulu lele tuhne jabare. Si noru ale, misano emat berani bo season taro, ku layang mugo sabu tapu, cemehe jinui sarari guro, misane tu cebio bi tapu abian sen biya bare. Eri masih mimunga le, sahkan tapu cemehe jinui labi poke bare. Eri mati awat hati awat ini jaro. Tapi macam ini jauh. Si nona misalnya nggak mampir macam si munga lagi mampir mau. Di jauh lo, kau tengah cedok kali jalan lo yang mila bare. Mana? Balai si mok. Ni tanggung mampir ni mula. Kau mula ni mula yang mampir sama mima, suau adu mampir macam si mungi. Hau lah. Hau pada. Ati cakap boi. No. Hei kau mak. Ni bab jalan deh. Hei si mok. Nauni masih munga, kulayam juga lepas tu nene demo yang nu labi cuci bare. Lepas sabi macam mana, kulayam juga wanpai awmido lulu ohi ni bare. Erane si none misanu le, mian dua bi cilai do mayuman tilai bare. Erane jenirah lepas bagangu binyane si cilai do, si munga ro lepas tema binyane biusah tharago tilai bare. Erane si none, jitu kuku lekle nene mui biro, kulayam juga tilai bare. Si wanita itu kamaro, hoganya so alai bi, sahaja lepas juga, apa lagi yang dia lawai? Pianto lari lepas negaro, boleh nani bai? Kumyu. Ah, jitu di nai thamno ye. Nangu, si mung jure masane. Ho, babi lu lebia. Masane so, nari ma boshi. Kudain cika tu bawa bi me, kumyu guru lomba mabiyoge bau. Erane si nolai. Tangkai jalan yang semua biasa masuk raja, semua yang nak buat apa masuk rane, kau yang siang biro, layak muka cuci ke lepas. Eri kau yang sabi yang nak malu layak muka, si no kau memang yang meni naik pihak wae. Besarkan ni le, si no ni pion ni kewae. Eri lu ni si no le, tangan kau lekhobo lawan ni rumah lo, tu mai cerau ni cawan lisa ni lara kau teribu mila lepas. Cidlo yuri ka, macam yang ni orang kai ke lepas. Cipuari kali, atau aja itu nak jenla bare. Erane tu mati lagi daro, si munga pinya pialai bi suraba. Si nongaro layam yuye si mamane hansami thayni ya bare. Si munga bi tuare cedane piondi cehine maro, sebenji tecang tuilai bare. Erane si nole sebenji go julai biro, layam yuro mati ansi yelai bare. Nyabe yaude kamaro, si noye cerau nacang lunga lunga lulu miyaro bau. Eri masa ni yang dia mati raja, juga luru yo simhongu yo, layang mulu mesti ke mawe, leres ingat biro tanya aku pengen lepai. Ni kaya mabo eh, macam mana, cecah osa. Ni lu tadi am sedih mu eh, masa dia le di ni bengau latain doa eh. Eh, ada hukau ni, pare, mulu bengau jauh piya lah he. Kau mulu apa mesti mau macam? Kau ni tu boleh yo, betul cakap. Mabjodapu, cemah yo tu yo, jangan si jual rumah. Ni orang ame me, macam pi, me ba me. Ni, ada mewah tau, jadi dong me lah. Lihat lu lah sih no, lihat yau jauh, soal ni yau apa ni apa ni, perlu lu berau he. Nanti ni mula ni kamaro, me jonga, mewah tu maji me orang sagu kopi lo, si monu engkau tu me yau tua ke bale. Mereka orang ni awal le, layak mahu sura kau ni dekho le ni ayau do, tengce ko yang tu lai bale. Tengce? Kebanyakan jero, bagi saya silu le bia. Mereka ada mahu yang le si dia lahi. Masih mahu jero eh? Tengah dalu rong. Kau mewa aku kena biasa jero. Tu ni sekarang biasa silu bagui. Tiwa aku biasa orang malahe tengce. Tepat lau jangan lo, jauh aku biasa melu biasa bale. Tengce? Kebanyakan? Garu nanti ya, no tengce. Ho ho, di mana mi? Garu guru menyanyi. Ho menyanyi bau. Ho, melayu ini mau gua tajilu ya bau. Kau lihat yang lain, garu labio. Ho ho, okay bau, okay bau. Lama biar ni ni, ni bapsi tuam le sura, di ya no tengce. Ho okay, di mana mi za? Mi cium ni ni garu, kau ni gua mizin ada khusi ni bau. Si no gua mizah si dalah, si mung gua mizah si dalah sura bau.
这个路地个人哦，刚来这的都呢，没大事的都呢，被啥样嘛吧？哎，路呢，谁也瞄着你们那嘛咯，瞄完又打毛巾去个，没穿路当员工要喇叭嘞。几多钟？不用几多钟。嘿，哎，谁不多钟？好，今朝瞄完员工等去吧。等去，那大概啥时路弄去？好，过来也没有，今朝路员工别没叫你吧嘞。 毛苗变要拉来家咯，都得陪新郎来，这要要骗你吧嘞。哎，那嘛咯，拉拉爸爸变成为啥比咯？来人的是呢，苗要过大概家吧嘞。没用啥路事啊，这边干嘞，要死拉吧嘞。等一下，嘿，忙等一下。啊，路拉比嘿。哦，拉家吧，拉家吧，记住路。哦，一毛过抓家吧，别。哦，一路呢，没啥比咯，太热吧。没穿路阿龙一毛要得看嘛咯，高烟喷嘛咯。 正因为以前这把个没穿那个胶皮皮，不是生你吧嘞？以前不是生你的，一毛个要多的看嘛咯，没穿那这个龙啊，亏了这个铁条子路下下那边咯，你也听下看了哇嘞？没穿那你要干咯，俺这边多大的穿你吧嘞？等一下，别，毛那要没有哟？哦，是是吧嘞，记住，俺立马等起个胶皮皮不是生你的，以前不过两只皮咯，不生皮啊？ 不是这家伙也着么比，这边道路不可能来着么往撇。等下我银行家不是这家伙也比着，偏偏进来来着。咋？我过庙没好啦？哎，好的。咋？过拉羊庙？过庙来么好吧？过拉羊庙来么好着吧？我这干嘛来着？先问么拉路可吧嘞？哎，你看嘛咯，没穿羊没啥用啊。 俺二位对面着，俺单位对过嘛嘞。这路地个对进那个咯，哪样没有过吧？啊，可没事先嘛对你那个咯，哪样没有好牌，先问么啦？今年呢，俺这里呢，也很表现问么啦吧？这干嘛记住？这干嘛来着？我们吃了不啦贵。我先问么啦个，没人个呢，那看中用的表没着，没得么大，摇摇曳曳的表来吧？没瞧着嘞，这家太路没压着吧？ 有嘞嘛吧，生米养嘞家吧嘞。等一下，可没有没瞧。俺路边没。好好，自家表家没路数。刚买的他家，表家没媳妇嘿，嘿，边没他家人。没瞧到阿龙嘞，介绍没着，哎么个生个家吧嘞。前面我晓得看嘛咯，这个路段新闻么啦么好拍，哪样没有大撇开人哦？ 不都过妈妈在铺路，你来人哦，哪样没有问人啊？都如也要嘛，要上第一批，这得弄讲个呀嘛吧？啊，估计为嘛咯？没穷路也白干，那他看看那边凶个呀娃嘞？没穷路也一样嘛咯？是哪的个西巴嘞？都如原来问人个谁是阿瑞，谁哪个人哦？都如你阿个认为干的话，表皮嘛，原来嘛谁个路呀娃嘞？哎，你了么好呗？俺是阿瓜手臂。 温泉路边水库里水呢，过年要看下比呗，没吧？这卡中阿罗，没啥都原来个，没那事也都为难话嘞。原来都收马瑞个，没啥几个拉比表家话嘞。没啥？阿来水门内没牛边，耍的哦，谁呀都要回来的没啥？谁呀？把谁呀容？带谁呀啦？不要搞个谁呀啦？没那谁谁呀吧没？俺爱我为么拉不啦？ 没老，说偏个多少月都挨骂，这比谁个么老嘞？对喽啦，对咋对啦不？哎，这样俺老百姓才回来比，说阿他们李三罗阿张偏也对啦不？哎呀妈，没啥子个，都也偏伢那时间来着，谁是阿丹龙嘞？小月都挨骂，卢妈妈都要个谁个内容，都是个表里个有地也要啦比咯，完后都来打交，谁阿丹龙嘞？亏比未必比多阿爸嘞。 没啥子，路来的表里干咯，是因呢带来的表里撇大脚，是阿丹龙干咯，谁路一张没有那边，没里巴里二边撇下来。那时候嘛咯，面龙嘛被露露撇那边，两马去露带来，亏的个算呢，谁个大问下来超越干嘞，表都露撇大把嘞。那时候江地段来看嘛咯，超越个没啥子个，没大很吃皮，拉皮刁蛮开来把嘞。对嘛，上月爷，你来俺路张地的奥啥？ 谁呀？可比谁么够内容？俺们收了，俺来困办嘛不？你弄谁呀？噶嘞？俺他妈拉困没到哪个个，俺如果又没塞不出来，他不好黑。
哪来的啦？好，好给吧，多少？怎么麻烦的？找没麻烦多少耶？哎呀呢，没啥级别的，没啥这种物，都是麻烦啥来的看嘛咯。表示这边钱农票便宜的没少月个，一票表皮表示的加多吧嘞。今天晚上是要钓个，没穷农应该要来吧嘞。没穷的最近了吧？找穷是让阿妹，把给啥嘞？刘姐讲咯，阿大妹妹平平时时呢，那天前前呢，阿等阿在老师吧嘞。今朝那边个毛面路口吧嘞，没穷。是阿面毛，表。好，今朝地话嘞嘛，但因是呢，水果不行了吧？没穷他妈看到没，搞了阿表咋吧？大家咯，没穷啥不吧？没穷我咯，白有酒瑞呢，牛肉那不，大家这头呢，咖啡梦这头吧，来上杯来吧嘞。没阿地大杯个。没穷我没咋些吧嘞。好，今朝我看表皮吧。没地话嘛，把你也水果嘛嘞。冬天天吧，没穷。当朝一瑞上不了呢喏。好，没老吧我没，到时临时来吧喂。大哥，我困表嘞，别奶奶我先问个哦。哦，好个，记住电话来没？问个我们妹奶奶个名。好，妹妹吧，我妹就，今朝我大困表吧。谁是阿毛面嘞？小苗白马大背谁顾吧嘞？对呀，这排瑞过来，毛面个上小背家伙马他吧嘞？谁阿面个咯？谁妹嘞？乌江木嘞？多得夸罗一马代表了谁顾吧嘞？对呀，谁个咯？冬夜弟弟偏那该开那边。每夜游客在把门前古大避开避着，游客瑞来得大表情多巴嘞。西阿面我来接受证明了，每年要阿会不收人的把各种加巴嘞。冬夜时的看嘛咯，西阿面个你也个边部现在个新郎开巴嘞。现在个大人家那边面试毛病着，下来个边问那边，我刚摸了一个边面要多巴嘞。西阿，把钱给了嘞，现在个白马那边，哈，西阿现在个多大巴嘞？我无边。你好，大妹有没对不？哎，你看嘛，我刚摸过来，椰子果来不吧嘞？他椰子里是阿面，对的喏，对比对比表，给给给，我刚变了，我刚变糯米没加给马喂，是阿面个变米小喇叭嘞，是阿面，没变内部喇叭，椰子变你阿妹没对路表，表，哎呀呢，椰子果滴滴恰恰表给爸爷呢，椰子果没对路变哪里啦嘞？哎呀呢，我刚摸嘞。其实个边考比着，没到包过店没比，应该边开来吧嘞。谁对账目老内容嘛呗？谁阿面个吹着吹黑呢？边没要喇叭嘞？哈，谁阿面？没到呢，来没到不啦？哈，没到包，这种没得开不边？没到嘞，这谁嘛没面包边？给毛生意，毛生，怎么样？我来讲，好哩，谁阿面个？其实个来不不来噻？没到包话，这卡来店没来？没到出到嘛边个家啦？哦，好，好个吧。哎呀，那毛生嘞，是呀，我现在来不回来吧嘞？毛到穿到马尾，狗毛看的那边弄设备变回来吧嘞？娘嘞，少嘞，看马罗，是呀，面个我刚弄也硬气嘛，吹弹吹吹嘞，变没叫喇叭嘞？是呀，面，把路变哪哪罗？现在嘛，得么么对路边？哎呀，那对路嘞，这个啥个对有大有么好大叫？路也没呀，没穷几个靠喇叭嘞？是呀，面个，没生我对对这马尾太没个喇叭嘞？毛面，别，他这也为了黑。哦，好，好给吧，没错。你讲啊，谁个大哥你怕表来着？今朝没被变。啊，没那片，就为没表呢。好好，谁个被变人？这个问给了表来着吧？哈哈哈哈哈！你表路啥人拉黑？我面。今朝没多少吧，没。你怕路你也表路没呀呗？这有人表要来对啦。好好，对对吧，没错。今朝当面骂的。是可比着我当面骂的，干话比骂的没错。谁是阿谁阿面个？阿为啥会被人一般那比着？因我边路没阿开吧？哎，你阿看你边拉开比？真尼个你去阿的看嘛咯？都敢来你骂的？你阿阿张地里两个面？哦，好个地包也没错，当面骂的吧？他闹骚没？阿是阿个那么讨厌？你地话顶在嘛？哎，你阿没？假啦？好个吧？别闹，也是个对了没？对。别人看马路堵嘞，卡工有的被逼着硬时间的出大话嘞。没穷困苗来着马呗，现在个面也逼着没多少被变大开话嘞。哎，是阿面说了阿罗，这差都没好吧哦，都也没表啥看阿比，一旦送穷个阿嘞，毛眼说的六票高你吧。哎，我是阿瑞讲罗，没穷是个给从三米拉你吧嘞。真尼马罗，没穷都是个好危险，是一年嘞，要不说关系危险他嘞六月都要交了话嘞。梅姨，没白读喽。
เพื่อนก็รู้กันไม่จีไม่มีบุญละชีวิตเด็กเช่นนี้ตัวกูไปดูบ้านเลยมองเงี้ยเลยไม่จีเหรอหูเสียแม่ลูไล่ลูหูเป็นยังไงเต็มไม่สบายยาวหนาเกเรมองเงี้ยเลยอ่ะมันเลยมองเงี้ยลูเลยมองเงี้ยลูเลยจีทว่าอะไรด่าลูเลยไทยให้ไทยเจ้าตัวยาเราแหวนตาเลยพอละไม่จีด้วยย้อนเสียทำไมมาบ้า ถ้าก็เราเอ็นยี่ชอบปีนี้ซะบ้าถ้าก็เราอาทิตย์ละปูบ้าบ้ามาโกงได้บุลาลูเล่ที่บ้านก็เล่นได้ไม่เนี่ยได้แค่บ้าสิ่งที่เรามีจี้อ่ะพอละก็มันได้เลี้ยงทุ่มโอถ้าก็เป็นแค่จอถ้าก็อันยาเป็นจี้หรอวะมองเงี้ยลูเล่อามาเชนูอามาเป็นนู้ยมาด้วยมีบ้าละอามาลีอามาลีเย่อามารัวอามาลีไม่ตัวเป็นมาตาเป็นไม่มาเลยอามารัวเย่อามารัวก็อยู่ไม่จี้ก็อยู่นี่ได้ยินได้ที่อ่ะบ้าเลย ไม่จีก็จะน้องกูลูโรลูกองพี่อ๋อจะน่าตัวมากกว่ายองจีกูกูเหรอสมากี่ด่าเลยแกย่อฮอลีมาเลยอามารูบุเลสองนี่เวลาไว้ถ้าก็มาเชนด้วยช่วยจีนายนซะเฮ้ถ้ามาง้ามองลีเฮ้ง้ามองลีกว่าถ้าก็เราอามาไม่เป็นด้วยเชนน่าปุ่นใหญ่ตัวไรเจง้ามองลีเฮ้เอร่าง้ามองเฮ้เชนน้อยเอร่าง้ามองโอ้ถ้าก็เราอามาอยู่ด้วยตัวเย่เจ้าทำไมมาบ้าโอ้ไล่เอร่ามันดีบ่เฮ้ไล่ไล่ด่าเฮ้ ตอนพูดเรื่องนี้โตถ้ามาลาโตถ้ามาลาโตง้ามองลีโตไล่เดี๋ยวมองลีถ้าจะอามาอยู่อามองลีอุ้ยชิดตาเฮ้กังมารีตีจ้าวมันนี่เนี่ยมองมิวเนี่ยเรียกโตงามมาเปล่าไล่เชื่อมุนอ่ะลูเล่เปล่าไม่จีลูเล่จะจ้างทุ่มยาเปล่าจะสีตีละโอ้เปล่าจะสีอะไรไม่จีตีตัวบีประตูตีโลโรงเสียมยังไง เสียแม่ไม่ตีดีว่าไม่จีตีตัวละก็จะน้องมีกูพิวซาบีตะเคเรสมาจีตีตัวละวะเฮ้ยล่ะพลูตีตัวลงพลูตีตัวลงลูลี่เย่ลูเดลูตีตัวละเอ้าเสียก่อนเนี่ยไม่จีเย่เสียไม่ลูลูตีตัวละยินดีใจเห็นตีตัวละโอ้สมาจีกูตะเดลูกาจะน้องเอ็พยิ้มไม่จีเย่เฮ้ไม่เปล่าหรอกไม่เพียงไม่ใช่รับผู้สูงลูกสาวมาพลูพลูก่อนนี้เอ็พเนี่ยไม่กา ตัวงานนี่ถ้าอยู่มาไว้ก็ตัวเขวายก็เรื่องสุดละลงว่าเปลี่ยนละเปลี่ยนมาด้วยตัวละบ้าตัวเอ็พก็รอลูกจะให้สิจันจีบ้าตัวเอ็นเมก้ากูเปียถ้าเลยเจ้าดูลงว่ามาตัวบีเมย์ยันเอาพี่ไปยันพี่ยันเอาถ้าเนี่ยเขาแลเนี่ยทบีมันจะขนาดมูพี่ได้จังโยยันทองจ่ายเนี่ยตัวเอ็มก้าเลยสิบห้าเปียบีเจ้าเดียวว่ายาวเขวาย กาหลีก็เลยพงศ์ยิ่งจะมาเป็นนิบิปัญญาติงเขวายเอริลุเนี่ยเอ็งเลยมีมาเสด็จงูเอาเมียงเขวายจะนี่มาเนาะกาหลีนี่เลยอุจจาร์พงศ์ยิ่งจะงูลูดีเขาเจ้าลาวายอุลีก็ไปดูเลยกาหลีไม่เนี่ยไม่ก็มองเงี้ยลีเนาะเอาบาร์เลยบ้าอุลีก็อยากไปดูเลยงานเนี่ยไม่อุปยดาเลยบ้าอุปยดาถ้าสูอุลีก็เอาบาร์เลยกูเอ้ไม่เอ็พยิ่งอุปยดาว่าตายเอ้ มีมีสงนัวบีสูตาเฮาเจสงนัวบีพีไปโยกันเองก็ยังตัวละเลยกว่าเอร่าเนี่ยตัวก็ตัวเอ็มเอกางจีกันเองบีโร่พี่จะได้รู้ยุสายาเนี่ยไม่มาจีเนสกามยาเย็นพีพีนี่จริงสงนัวยาเนี่ยจังกูพี่จะไล่ดอตัวเอ็มเอกางเอ็งกูเจนี่ยังใจท้าเลยไปพี่เด็กกามาโร่เป็นสันติโชกูพี่เขียบีโร่มีมติเรื่อยเยอะกูพี่น้องเขียบไปนั่นละจ่าเลยกามาโร่นี่กินไปจีพี่มีเจ้าละไป แล้วเทมารอแต่มงจีจะบอกเลยปลาละแค่วันเลยตาเมนตัดดิสิละบาพี่รู้เลยพี่พี่ไม่รับไปเปล่ากว่าเมนตัดดิสิละไม่มีกูตีเอาผิวซาตัวเลยไม่มาจีกูไม่มีละไม่มีเลยพี่สิ่งเช่นนี้ยาวไปป้าบ่มาเลยอันยูยองกว่าจีบ่เลยแต่ไม่ยอดตีละไม่ตีผู้พี่ไม่อะไรสมาจีไม่น่ากูจีมละไปมาเลยจีมา พี่ก็แต่มึงก็มองชาไลบีโร่เอาไว้ถ้ากูพี่พี่ไล่เด็กเข้ามาโร่สิบเอ็ดสิบเอ็ดเนี่ยอุกงจีก็ตัวนี้ไม่ชอบเด็กชาวเนี่ยทว่าจะลาวายพี่ก็สิบเอ็ดสิบเอ็ดกูสู้จีบีโร่เขาไม่จีกูไม่พี่ไล่โร่เขาไม่จีเนี่ยยาวไปป้าบ่มาโร่เจ็บพี่ตาตาเราสิเดอันยูยองไม่จีก็เทนี่ไปตาจำไม่เอ็มกูเจ๊ซี่มาเห็นพี่พี่พนันเนี่ยแต่พี่พิวซ่าเกเรสมาจีกว่าพี่เลยจ้าเลยก็ลุยกูปมเงินตัวเนี่ยไม่มีมีโร่ ชาดันเล่นทัพบีนี่เช่นตีเรมาตาดุยลูสงสารจีเลยโดเอริไม่มาจีกาเลยพ่อจีเนี่ยสกามยาเจ็บพี่บีพ่อจีก็เอ็นชีกันเนี่ยพนังบอกจีว่าตัวละเลยปีโรพิวตัวดีเลยนี่ชาดันเล่นเนี่ยที่นี่ตียาสิเมย์เลยปมวันแรงกูไม่ไล่โด
เมื่อเมื่อกูพิจารณาเป็นยาเดไม่มาจีเนจะที่อะไรไปยาเป็นป้าบ่มาเลยจะพยาวันตาตาเมื่อจีป้าเลยเด็กเอร่าเนี่ยพี่เลยจะยาวันจะยาวแท้สงสารไรตาสภาพของสุริยาสมานี่มันตีอะไรเอร่าเนี่ยพี่เลยแต่งานเรื่องจะอยู่เรนี่ยามาลูดีกองทุเรศจะซูว่ากูยาวชาบีตัวเอี่ยบอยนี่เดชมาจะซูว่าชนเนี่ยทุบไปไรตาตัวเลยแต่เนี่ยจีเนี่ยกูมีอะไรกว่างานเลยเช้าเนี่ยนี่มีเช้าพ่อแม่สาทุบไปไรตา ปีรอคนนักข่าวคงจะไปตีเนี่ยปานไรดอกพ่อจีก็เช็ดเช็ดตีตัวละกว่าอะคุอาลูมีอย่างนู้ตัวเย่กางกบพี่บีจุดเดียวพิจารณาเนี่ยตีเรื่องเช่นวิเศษมาที่กางจีก็พี่บีดอกเจ้าอยู่วันตาเนี่ยที่ไม่มาจีเวลุพิจารณ์เลยงานรู้อยู่อะไรกันรู้เรื่องก็พิจารณ์เลยตัวก็ไม่มีก็พนักบ่าวจีมาบีพิจารณ์กันเลยสมาจีเลยที่สมาจีเนี่ยไม่มาถ้าดอมมาจีเลยเก๋อพี่ตัวเราไม่กว่าไม่เล่นเล่นมาหนี้แค่หนู พี่มาเกี่ยวสารสิ่งใดกว่าไม่ได้ยินว่าพี่สาวน้าบอกว่าก่อนนี้พี่ก็มีอยู่สิ่งใดนี่บีร์อาญาปายาไปพบีสมัครกรรมยาจีสเป็นการนิสัยบีร์ทัดทว่าเลยไม่ชงอารมณ์มองเห็นสุริยกรรมนี้เปรียบเทียบกับจ้าเลยดอจะดูให้กูมีชาเลยบ้างเลยยาแบบป้ามาสามเอ็มแม่จีเนี่ยเฮ้ยล่ะเฮ้ยตู้นั่นเมย์ก็ตัวแม่จีเฮ้ยเดี๋ยวเมย์ มาจีแม่มาจีตัวชาบีโบไม่จีอ่ะสมัติโดมาจีก็ตีลูละอะไรลูไม่เป็นไหมไม่ชงอารมณ์พี่มีมาพี่พี่เข้าบ้าวตีนี้ใจเนาะลูกเจ้าลูกยังลูรอรู้เนี่ยตัวเองเนาะที่ลูอดีตสูเนี่ยตียามากูตีนี้ไปจอมมาจีสุรากันเนาะไม่ชงยังยังมาเห็นเข้าบ้าตัวเองเนี่ยไม่ยิงอารมณ์ไม่ได้สูเนี่ยตีนี้มาเราอยู่อะไรกูมาจงสบู่ยังเห็นเด็กบ้ากันส่งเงินจ้าละไป เองจะโดนเมียกันเลยยังงูสนองลูกจ้าไปชาวเรามาสิเรียบเป็นยาเดรีเนี่ยชาวดูชาวดมีรีกันเนาะลงว่าส่งเธอมาลองจ้าบ่าวเอริมายังงาไม่ชงนุ่ยเองใช่ไหมส่งยาลาไปเอ็งอันนี้เป็นคนทำลูกเด็กขามาเนาะอุ้งวิมลาลูกคนเลยมีวันนั้นลายอมยูกูดูเลยไปเด็กกามาจีเจ้าเงินดาลูกมาบ่ายละตัวเสียสิเก้เช่นว่าเพียบะเด็กกามาจีก็น้องดามยาเดียบุลาเพียบะมองมิว มองมิวมาเข้าป่าวกูเองอุ้ยมันลาบะเด็กกามาจีเด็กกามาจีตัวใจเนี่ยตัวใจสุราพี่อาหอสิเดตัวใจก็กำมุกันตัวใจก็มักกำมุกันเนี่ยตัวใจสุรีมักกำมุกันกูพิโรยเนาะเนี่ยเหตุใดสันไปจับพวกกูตัวยาเลยกูกำมุกันกูพิโรยเนาะลุงเนี่ยพวกกูกูตัวจูจังยาวสิยาเลยกูไม่ใช่เด็กที่สุรา กันกันเหี้ยจูบีกูยองจีบีโร่มาอยู่เนี่ยว่าเราเลี้ยดีกูพี่ยามาเสียใจเดือดลูกกูเจริญาตัวมากูยองจีกูกูเลยตัวเลยเว้ยเช่นวิชิบาดีเลยเด็กกามาจีเอเด็กกามาจีก็อุ้งเสียงพ่อช่วยบ่าเด็กกามาจีอามาเนี่ยมันกูเคยชอบบีโร่แล้วมันกูอยากชิบาดีลูกอุ้งเสียงสุดอมยิ่งด่าโบกี้ว่าเลยอุ้งเสียงวิมลากาไม่ชงกูที่อารีฮอบีโร่จะอยู่อยู่เสียจวบตัวมาเลยไม่ชงอารมณ์ตอนนั้นเรื่องทันเนี่ยบีโร่ ยังพี่เจนี่เลยสิ่งก็ไม่ได้เทนี่ยาวไปเอร่าเนี่ยไม่ชงเลยยังหันตัวเรื่องเนี่ยสัญญาเป็นแรงงานในบีโร่มีสาจีโร่ยาวไปเชิงก็ทักเข้าไล่ไปยาวไปยาวเด็กขามาโร่จีรุยก็เอาไล่เลี้ยงเบียจาวไปคุยรุยก็เลยขาดแรงแทบปูบีอุ้งเนี่ยจาวไปแต่ยังคงเป็นเล่เล่อุดโลส่วนงี้อุ้งเนี่ยบีโร่ตัวเด็กเข้าไล่ยโน่คุยรุยก็แรงจะจับปีตัวไปในส่วนรุยก็เลยเอ็มลูกจะไล่ปีสุราเนี่ยชาวบ้านก็เล่ปีทุ่งจาวไป ชาวเน็ตก็เลยเล่นเพียงบีโร่แต่โมนุ่ยดีเล่นแมนุ่ยใจว่าโมนุ่ยเขาบีชาวเน็ตนี่ยาวไปเอร่าก็รู้ต้องยอมให้มาเข้าไปไม่ใช่จีรุ่ยเบียวยามาเลยคุลูพี่นี่ไปเอร่าเนี่ยตุลุ่ยเป็นยาเดรีสูบีโร่แต่ไม่จ้าไปเอร่าเนี่ยตุลุ่ยตุลุ่ยไม่รู้จีรุ่ยก็สิสูนี่บีโร่ที่มีเพื่อนเขาเสียงก็ไม่สูบีโร่อารมณ์แต่ไม่ไล่ดอกอารมณ์ก็เล็กแค่มาเลยเอร่าเนี่ยเนี่ยเราเล่นเพียงยาแต่ก็มาโร่ พี่อาบิวตัวเล็กกูสาจะเอาเสียงเรียนอยู่ด้านจ้าไปชาวดูสมัครมันจะมีการว่าวิญญาณดีเว่สเปนวิพากษ์เลี้ยชาดาบิโร่ไม่ชงเนี่ยโดนเมซ่ากับเบียวองค์เวเนจิเกชอบีเสียดเข็มเมโรจิริโกนั่นเป็นจิริโกเป็นยาวไปเจ้าก็เลยบอกมาโร่ไม่เข้าไม่เห็นเลยเนี่ยมุมยูโซเนี่ยสัญญาคุณเอาไว้ดีกว่าแต่สิ่งนี้ไปเอร่าเนี่ยไม่ชงจะเล่นเมซ่าจิตเล่องค์มุริมีอบีเจ้าแม่เบียวโซเนี่ยเรามาเว่เฮ้ยพาดานุ่ยเล่เฮ้ เลี้ยงรีได้ล่ะนะอเมชงเย่เฮ้ไม่มาหรือตาจ๋าเซนตาเฮ้ตัวเฮ้
เฮ้มีเร่เฮ้มีเร่ยังงงไหมเฮ้ป้าพี่จับยานุเฮ้มีทุนจ้าเซ่มีทุนลมยาวบุ๋มมีกระโดดไปเล่นเมาจ้ากูมีโต้เฮ้เมาหนี้ไม่จีเร่มาหรอลีบินได้แต่หนุ่ยเนี่ยดูติดจีบินว่าจีบินหนุ่ยก้าจูบี้จ้าแต่หนุ่ยจ้าเนี่ยวีแต่ช่วยว่าดูหนุ่ยก้าสุบีจ้าราจ้าเล็กเว่ยกงจ้าไปแต่ช่วยหนุ่ยก้ารอว่าจ้าทุ่มมีหลูอันนี้จ้าไปอเมชอเมซ่าเมชอเมซ่า เฮ้ประตูร้องมองนี่เราไม่ตีบุลามาว่าอเมชอมีนันนุยมาเช่เฮ้มีนันนุยภาพสีลาลาลงชอบยังมาสีอารีช่องนี้วิโต้เสียภาพสีอารงอาจจะใครสีอารีลูกโจ้แต่งใจชอบยังกุ้ยเนี่ยมามีเรทูมีกระโดดเวรีเจ๋งลงนี่เนี่ยโต้ฮึตาเจ้าที่ลูกพี่ตาโก้อารมณ์ที่โน้ตเป็นยังไงนันนุยพี่เอ๋ช่างท้องเนี่ยลูกจีกันนะอู้ ใต้ปงเชียงกุ้ยในลู่จีกาตะอู้เสด็จจีตงยาโกเบ้เฮ้เมย์จ้าพารู้มิชงพาพี่จับร้องชอบยิงกุ้ยเนี่ยมาเชียงดูเสียจีเรื่องนี้จับอีเฮ้งั้นเราลุยอาลงน้าทางก็เป็นยาเส้นเอกูชอบยิงอาเชียงดูเรื่องใต้ฝูตัวจ้ารอเชียงดูเชียงดูเฮ้ล่ะเชียงดูเรื่องล่ะตัวจับตีรับบ่ฮ่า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 เสียสุดดิ นี่น้องมอมเลยเสียบุเฮ้มีเรื่องเส้นเส้นแล้วก็มีส่วนมีอยู่ในกุญแจนี้กระโดดไว้มีอย่างเสียบุกเปลี่ยนใจละไปไม่ช่วยยอดดูสมามีเรื่องในเลยเสียเอาส่วนมีอย่างบุกเปลี่ยนไว้เลยดอกแต่พงพงเนี่ยเปลี่ยนใจไปมีเรื่องเปล่าเกี่ยวกับเงินเดือนบ่าวเอาใจไปไอ้ร้านเนี่ยมีช่วงเนี่ยมีสาจิกาคุยมีสักการณ์นี้สัตว์เลี้ยงลูกบิดอกเรามีเจ้าเอาลูกบิดไล่ไปเลี้ยงสิเลี้ยงดูสัตว์เดินหนีกาตุลุสียาโก้เปลี่ยนตัวเลยดอก มีชงนุ่ยสัตว์วิกาตุลุสีโก้มาตัวไปมีชงนุ่ยสีโก้เปลี่ยนมีปีละในไปมีซ่าช่างช่างเฮ้มีซ่ากันแล้ววันนี้ทาร์เลยได้เจ้าสัตว์วิกาเปลี่ยนตัวไปปูหลังตัวไปเมื่อเช้าพ่อจีรีรู้สาเหตุไอ้ร้านเนี่ยมีชงเลยตุ่นเดือดทาร์เลยเปลี่ยนยานเลยนึกเห็นไปพ่อจีรีก็ไม่ขอไปรอที่โมเนี่ยทุกข์ใครเลยไปไอ้ยามาที่โมจีรีทำมีตุลุสีโก้เอาไปปีตัวเจ้าไปจับไปไหมพ่อพี่สิเนี่ยปีละเลยไม่ได้บ่าว พ่อจีรีก็มีสวยไปรอเอาไปปีละจ้าละมีชงเนี่ยสกาวูเรามันน่าแค่หน้าบ่าวเอริมาโร่สกันนี่เนี่ยเส้นวิโอกากันนี่เส้นวิโอลงว่ามีชงขอรูมียาโร่บ่าวเอร์เนี่ยเช่นเช่นเมย์ลงชมมอลลาบาร์เร่ไม่มาเยอะตัวนี้เปล่ามีรอตุลุสียาโก้ตัวเก๋ไปจิตใจตัวมาโร่ทั้งเลี้ยงกันเนี่ยบริสิมาเปียบ่าวจังตรงเนี่ยเสียจริงเนี่ยเอาเนี่ยได้ปองยังกว่าสเปนเกาท้องเนี่ยลูจิกาเลยมีชงรู้ไม่เปลี่ยนเนี่ยโก้ใส่ไปจีนไป ตัวเนี่ยดูๆรอจะเป็นไงเดียวเลยป้าลาไปมีชงนู่นเลยเอาไว้สาวรีก็สูบเฮียบีรอเช่นสาวรีก็มาปอดบ่พอวีปีละแค่ไปเกจ้าบ่าวสิจะมารู้เกจ้าบ่าวเสียจีรอมีชงนู่นก็เอ๋ยอยู่เอาเฮงอยู่บีรอตัวรู้ยังสิจะกันมาเลยบีงูชาเลยไปเอริมาได้บ่ยังไงในลูจิกาเห็นรู้กับตัวรีรอจะมารู้มีลงจีรีไล่ลูจีลาลาบ้าอภัย จะมาจะมาเลยเจ้าลูกเจี๊ยบอภัยฮาริมาช่วยทิ้งเอาไว้ป้าบาร์ให้อภัยลูกชูจ้าบ้าจะมาลูกชวนเรามาเก้าสู่ว่าเรื่องมีปิ้วซานในลูกบ้าอภัยเฮ้ชอบชูบ้าเช่ชูบ้าน้อพี่รู้ไม่ชงนู่นก็ช่วยทิ้งเอาทุกคนพี่ไปเลยบ้าไม่รู้เรื่องอะไรยี่จีจะกันหรอไอ้ที่เก่าเลยทั่วลาบัวมาอยู่เนี่ยมาช่วยเนี่ยเฮ้ไม่มาเลยเช่เช่นี่น้องอาศัยอะไรมามาท่านอะไรลูกบ้าอภัยเฮ้ไม่ชงนู่นก็ ตัวสีก็เว้นตัวลงไม่ยาบ่าวใช่ไหมรอเตซี่ยี่สิวันทาราจะมาตัวเทก้าเดียวยาวทลายเนาะสีก็เป่าตัวบ่าวไปเอริลูสีเป่าตัวบีสวยเนาะตัวสีแดงจ้าในเสือลูกชาตัวบ่าวไปเฮ้เนื้อปลาเลยงาตีเนาะเนื้อหางรู้ก็กระโดดไปดามันซะป้ากระโดดจ้าเลยกระโดดยังหางรู้เก็บไปไหมไม่ซะปลาลงไปลอยมือเอ๋เอาสีก็เว้นลูกเอาปอสีเนี่ยเว้นจ้าไหมไปลอยมารู้ แล้วได้ยังสามีเก้ายังเอาไว้ไหมมันเล่าเนี่ยถ้าสงารู้ติดตัวไหมนี่ก็วิ่งมาตัวมีที่โน้มมือวิ่งตัวเอาไปพิจารณาสุชูจีเอาสามีดีอามาเลยอภัยจะมารู้ป้าพี่แม่มันตีบุอภัยยี่จีลาวิโตมีชงนู่นเลยมีอยู่จีวันละเดือนพงลงท่าเอาไปพิจารณาไปตรงสามีเนี่ยชูจีเอาไปกูเลยพิจารณาไปมีชงนู่นเลยยังกูเป็นแม่โมหายในบีโร่เกาหลีก็เลยชูจีเอาไปกูมาเก้าบ่าว ไอ้ที่มาเว่ยป้าเนี่ยพี่ไล่เลี้ยงมาตีไปเนี่ยไม่ชงนู่นเนี่ยเอาเจ้ากงูลามาไม่รู้เนี่ยเอาโน่จงทูเลี้ยจ้าไปรู้ภาษาไทยกันเนี่ยตัวเรียนตัวบ้าเลย
Hey, kau ini Yomari. Nino ye pinya kau mila. Si dia yang terbiasan. Emily, tiba bisi. Nino tu mian kau biasa panasaronga. Eri lo tu mian rekan saya lah. Kau jen sami ye lah, heh. Nino jualan kau luna kubu lari sisi hari kau. Emiu nausha naijin mi. Esya kau yang Nino loke. Luri kau le biasa Yomari le. Tengah kau le jodi aman mandi de mesa dehri. Ngaruh kau kedua bi tau mai. Nino alung kau cina kau bime. มาบ้าพี่มาบ้าพี่บ้าเสียจีเสียเอ้ยนี่หนูอยากเวรหน้าตาตาเจนเอ๋ยส่วนหัวเจดีจีโตมากกว่ากระโดดเฮ้ยพี่เอ็นที่กระโดดเวรีกูเลยกระโดดเอ้ยอันนี้ไม่ชงนู่เลยเจดีจีรุ่นเนี่ยกระโดดเวรีกูพยานอยู่กระโดดไล่ไปเลยมองซังขมยาบ้าเสียแมงกว่าพี่จังบ้าใจปุ่นยังไงเนี่ยเสียจีก้าเสียแมงยี่เนี่ยไม่ชงนู่กูเล่นไปไล่โดดตัวเองน่ะเยอะตัวไปเลยเสียกูไม่ใช่ว่าเสียจี ยิ่งแม่อยู่ด้วยกูเนี่ยก็ไม่มาเรื่องกูพี่ปีนกองที่กูขอลาเกะเขาเก็บภาษาเยี่ยเสียกงสุดเลยถูกกาที่แม่ค่อยกูไก่มีรอเล็กวันเนี่ยกูทัดตัวไปมาจากกี่มาเว่ไม่ส่งหนูยังอยู่ดูสมารีกาสิบเอ็ดพยูพายาช่วยดันช่วยเนี่ยพ่อหนูไปลูบีรอเนี่ยน่าจีรุยยองแกมีกาวหนึ่งงงมียาวลาไปตัวเย่จีมูพีเดก็วิมาจีไม่ชงเนี่ยไม่จารุกาแล้วจีกรอนีรากูมีไรด้อ อาลงกับอาเต็นว่าไปปีรอดรู้เลยมีพี่มาถ่ายมีรอแล้วชีนี่จะไปตมีรู้ใช่โฮอเมนน่ะอู้กูตีละตมีรู้เนี่ยเป็นรถอสซาจาร์ตมีรู้เสียมาใช่ตมีรู้เอเสียรีกาพาเลตีละตีบาร์เลยใช่ตมีรู้ก็อยู่พาเลสุราตีจาละเฮ้ตีบาร์เลยใช่คุณยี่รู้เป็นยังไงส่วนนี้ยังละไก่เสียมาจีโจโฉเสียมาจีโจองซ่าใช่ยี่รู้พาเลวไหนดีรู้ พามาไม่เล่าไหนหนอบ้าวเสียจีเสียนี่เราเล่าได้เป็นยังไงก็ไม่สาดที่ละแต่มาได้ที่ละไม่สาดที่ที่เล่าดีบ้าเสียนี่เป็นกูยาวไหนเหรอไม่ยาวไหนมาวุเสียถ้าสุดที่พี่ยังเป็นกูยาวมาหรอไงเหรอยาวมาบ้าเสียจีเสียไงเหรอพี่สุราไงก้าวเนี่ยเหรอมันก้าวเนี่ยเหรอมันก้าวเนี่ยเล่าบ้าเสียจีไม่รู้ไงเหรอพี่กูตัวจามาละเปลี่ยนไงเหรอกูยาวเอง น้องพยายามจะสู้ไปมาไม่รู้ว่าไงยังกันหรือเปล่าตัวจะมาละไม่ตัวจะมาวิเศษเก๋ๆๆน้องน่าอยากจะไปละชอบมาวิเศษนี่รู้สงกรานต์ปีนี้อะไรก็สบายตรงจะออกมาละเก๋นี่รู้ยังไม่ก้าวหน้าไม่สาดที่ปีนี้อะไรก็อาเต้ไหมอาโก้อาจารย์ไม่พอละอาโก้ไม่เอ็นอ๋อนี่รู้ที่นี่อะไรก็เนี่ยเรื่องว่าทารุไม่อยากเสียบุไม่อยู่ยังทายจีไม่ชงนู่นก็รอตัวเย็บปีนี้อะไรก็ชิลล์ไม่ยอมเต้นหนีไป จะไปไหมผู้ว่าเส้นเล็กเส้นแกงเตล่าเลยก็มีอย่างเป็นอย่างรีกูรอปลุกเราสมัยเช้ามาเลยไอ้อันนี้ไม่ชงเลยทายังงานนี้ท้าจีเลยรอมีจีเนตีมาค่ะก็ท้าตลอดพี่นี่ไปนี่เราสมัยยี่ช้าละจ้าบุละเฮ้าเก๋นี่เราอารมณ์ชีรุงอารมณ์สมัยยี่ช้าไปสิ่งยามาเว้ยส่วนเองเลยเสียงยาไม่ส่วนเองเลยยี่เนตีจ้าบ่ป้าเสียจีเสียงเบี้ยวโจโจยี่ช้าแค่ยี่โลละจะมารู้ ปีนี้อาป้าไม่ใช่ที่เบิกอาโดซาก้าอยู่อาป้าไม่เสียจีเสียไม่ชงนู่อารมณ์เลยยี่เดียจีตัวมาเนี่ยเสียจีตัวอุ้ยเสียมาที่สาสูบีรอสงกุยปีนี้กูอะไรไปยี่เดียจีตัวมาเลยแต่เรื่องของตัวมาเนี่ยจะมูกูหัวใจบีรอแต่เรื่องของดีจานเนี่ยเป็นมาลาเหตุเจ้าเช่นวิจารณ์เรื่องเจ้าเจียนบอมยาบีกูตัวมียาเล่าในยังอ๋อพวกกูก็ไม่เจ้าหนี้กูเปรียบพายปีเจ้าขามาโร ใจบ่ยังไงเนี่ยเสียจีก็พิเศษที่คุ้มเสียหน้าเลยที่สายกูรู้สึกใจไหลไปเสียจีใจเด็ดที่สายกูเต่าเลยรอตัวเองจะกูลงว่าจริงๆรู้มุดรู้พิจารณาไปตัวเรื่องอารมณ์เลยมีสิ่งที่ไม่บีเต่าเนี่ยยาวไปมีเรื่องเนี่ยมาโรแต่ถ้าเรื่องอะไรจะเปลี่ยนแปลงตัวเราก็อายุเนี่ยมามีเนี่ยยาวไปสมิลเรื่องนี้ก็เลยก้าวเงี้ยมาลุล่าเปลี่ยนได้ไม่รอแต่ไล่เส้นไล่เรื่องนี้เราก็เลยมียาวไปเจ๊ยังวิ่งเต่าเนี่ยสมิลเรื่องก็
จะกามาจีบอกว่าที่กูยาวตัวพี่น้อแม่มากรูพี่ตาดูตาดูตาดูกูเอ้อซาดเดนไม่งาหรอตัวเองเขมรกูดีกว่าเลยยังฮันซูเน่ป้อมีแต่สงสัยเห็นพี่เอ็นเอาไปไม่ยี่เอ็นเซนลงเลยเช่าชาลูเอ็มเอ็มพี่เอาบุกเอ้นอกจากตัวมารอจีสิบกายกูยี่เน่จะสามมูลาบีนี่เนี่ยเจนนักดุยส่งยี่เดียไม่สอบพี่อาชีพจังหวะตัวพี่ตัวเองมารีเอ็มพี่ดุยกูเว้นแข่งเกเรจะกามาจี ที่เราพยายามจะพาไปเลยสุดโลกอาซาเดตันไม่ยินดีแต่อาม่าก็อาม่าลุติดาแม่มาติดาไปเลยที่เชิงอาซาบีอาซาเดตันไม่ยินก็พยายามเสียที่อาเสียแต่งาเสกก็ต้องยอมจีไรดาพยายามเปลี่ยนนิสัยสนองมูลที่ไปจะกามาจีเอ๋ที่เราเยเรนามีตัวมากกว่าสิ่งที่กูเคยยอมจีเจกูตัวเจ้าอาซาเดตันไม่ยินนัยว่าสามีรอตัวเอ๋พี่กูตั้งใจเรื่องอากูตัวด้วยมาเอาไว้สิ่งเหี้ยกูจะเอาเต็มไปไหม เอาไว้สิเงี้ยมามาจ้าเก็บดูจะกามาจีเอ๋เจรนาตัวมากกว่ากูเกิดจะจ้าแล้วหากูมีเงี้ยมาไว้อันนี้อาตองเงี้ยจะแค่ร้านนี้อะไรกูตัวอาริมิติอาพยาป่วยนอนมุ่ยเงี้ยกันนี่ลืมยาบีเจรนาตัวมากกว่ากูเกิดยองจีเจกูตัวกันเจ้าพี่สิกาพูดอาพยาเงี้ยจะสูพยาโรเม่จะกามาจีเอ๋จะกามาจีพยาเดียตั้งอาโกยองจีเจกูตัวส่วนลู่เดียเจกูตัวเรียกเจ้าเดียเสียเดียมันก็ตีมีมี นี่เป็นแม่พ่อกูแล้วไหนเนี่ยตัวพี่บาสิกเว้ยตาดูตาดูว่ากูรอพี่อาไม่ช่วยเลยอุดมเจนทายมีรอช้าเลยไปอุชายเนี่ยวันนั้นลงนาจอมยังลงเองก็ไม่ยืนรีก้าแต่พอวิ่งแต่พอสีจ้าลาไปตัวเองสีเทมารอลงเงินได้ก็ลาดเช้าก้าอ่ะคู่ลอยหันแต่งาโก้ส่งด่านาลังลูกเกียชิโก้กรอเกียเตรียมยัดวิ่งนาจ้าเขียยันโอสูบีไม่ยืนรีเลยวิ่งหนีเข้าไปจันโอเล เดี๋ยวจะเจอพ่อแม่พี่รอกูดูยังไงตีลายังไงทั้งหมดนี่มียอกีเมโรจีโตตันชงกูคาราวาบิวกรอยังไงสิเทมาเลยจีนูเชมีเนบียอกีจังกันนี่ทุลักทุเลไปเลยมีจีโตตันชงอารอช่วยกันเล่าบอกกูไม่ค่อยเต็มีน้องน้ำยังอยู่ในแข่งอยู่แค่ดาวเองน้องน้ำยังอยู่ในแข่งอยู่นี่แค่บาร์เลยชิชามารอมีช่วยมุดเอาอย่างมันเนี่ยแตงอารอสิ่งสิ่งเดียวเลยเปรียบยาแค่นั้นเลยวิมูดีชนะตุกขาแรงอารอเอกมูจ้าพี่ตัวแค่บาร์เลย โอเคบ๊ายบายทีนี้มาเจอกันอีกแล้วมองยูมาอินเตอร์เน็ตยี่ตาทารีช่วยกันเล่นเนี่ยมีเยี่ยแค่มุดเอาอย่างนี้สิ่งนี้แล้วสุดท้ายจะได้มาโกนเซบีกันรับผิดบาปเลยบ้าแล้วนี่มาเลยจันทร์รุ่ยในเมสรุ่ยชนิดงานนี้พี่รอคุณลุงมีสิ่งวิชาจะเก่าในพี่เอสัญญาเขมีอาสัญญาในโกนเซบีมาพี่รู้จันทร์รุ่ยชนิดนี้มาสั่งเลยสมยานาสินอาบีจับบ้าบ้าประเดี๋ยวมีอารมณ์ไหมสิ่งชนะจริงกูยิ่งจะมาเจอเนี่ยพี่สมบีรอสิวันเล่าบ้ามีดีเอล่